ပြန်မဘုရားရှင်ကိုရောမြတ်ကြီးကိုနမောတတဂါထာ၃ညနဲ့ပူဇော်ကြရအောင်နမောတတဘုဂဝန္တောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တနမောတတဘုဂဝန္တောธัมมาธัมมุตตะธัมโมตตะวะโรอะโตอะระหะโตธัมมาธัมมุตตะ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 အတ္တမိတမဇာနောတတိမဝုညာလောကေအဘိဇ္ဇာဓမ္မနတံနဲ့အမူအရာတိုင်းမှာရှေးရှုဉာဏ်ကြည့်ခြင်းလောမတာခြင်းဟုတဲ့ပေတ္တရှုမှတ်ရတာလို့မရှိပါတယ်ရှေးရှုဉာဏ်ကြည့်ခြင်းလောမတာခြင်းကမ္မထံပိုင်းမှာကြတော့ဖြစ်ပုံတွေဖယ်လိုက်တယ်တဲ့တပတ်သူပြည့်စုံမှာပါတော့ပါဘူးရှိရှုတန်ကြီးခြင်းနှလုံးမသားခြင်းအဘိဇ္ဇာဓမ္မနတ္ထအဘိဇ္ဇာဉာဏ်မှကြီးတော့ယဟန်တန်များဉာဏ်အကျွမ်းမဲ့ပယ်တယ်လို့သိရပါတယ်။ဘာကြောင့်လဲဆိုတော့အတွင်းနယ်မှာအနာဂတ်နဲ့မသေးတဲ့ကံလို့ထင်ထားလို့ပါမသေးတဲ့ဟာဒါအပါပဲပြန်မဲ့တရားလို့ပတ်ထားရမယ်နော်။ဤတွင်ဘုန်းတို့ကမ္မထံသုံးရပါလေ ပွားရပါလေ တိက္ခာကျင့်တဲ့ပုဂ္ဂိုလ်နဲ့ကမ္မထံတရားပွားစေမှာပြန်နေတယ်။ခုနေသေးရင်အကုန်တန်လန်းထားရမယ်။ရောက်တဲ့အချိန်မီးနေရာမီးတင်းနေပါလေလို့တက်ခံထားရမယ်ယုံကြည်ထားရမယ်။သင်တရားကိုမကြောက်ရဘူးတဲ့။ရင်ဆိုင်ကခြင်းမြပွားပြပါတဲ့။ပွားရင်အားဖြင့်မာနကြမယ်တာကြမှာနော်အိုအင်းကိစ္စကြီးလုပ်ငန်းကိစ္စကြီးမိသားစုကိစ္စကြောင့်ကိစ္စအားလုံးဟာတကယ်တည်းတန်လန်းကျန်ရမှာပါလို့ဆင်ញံကြပါအတွင်းနဲ့မှာအတွင်းစကားရပ်သွားပါလိမ့်မယ်စကားပြောတဲ့အခါအသုံးချခံဖြစ်တဲ့ကတ္တအောင်တွေလည်းကြောက်သွားပါလေတိတ်ဆိတ်ပါလေဒိဋ္ဌိသွားပါလေရင်ကြောလည်းကြောက်သွားလေနှလုံးလည်းအေးသွားပါလေအရှုသေးထုတ်သေးနဲ့စကားပြောတာမရှိရရှုတာထုတ်တာထင်ရှားလာပါလေတွေ့စကားရေးများဆုံးကရှုမှန်းထုတ်မှတာမသိပါဘူးတဲ့အခုတော့ရှုတာထုတ်တာထင်ရှားလာပါလေလည်းလို့အေးသွားပါလေကတ္တအောင်ဆိုရင်ရောက်သွားပါလေဒီအမြင်နဲ့ခံစားချက်ကိုမာနတရလေလို့ဆိုပါလေဒီကမှာဥပဒနာကူလည်းရပါပြီကုသိုလ်ပဲဖြည့်လည်းရာနုံးပြည့်ဖြည့်လို့ရပါပြီဟောကုသိုလ်ပဲလှည့်မယ်ဆိုတော့လက်ရှိအချိန်ထက်ကောင်းသောအချိန်မရှိပါလက်ရှိအချိန်ထက်ဒီချိန်မှာတွေ့တဲ့အတွေ့အတ္တိမျိုးစေ့ရာအနာဂတ်အတွက်ပဲတန်တရာအရှိကြီးမှာအမှန်ရခဲ့တဲ့လူဘဝကိုရထားကြတယ်အမှန်ကြုံခဲ့တဲ့ဘုရားသာသနာနဲ့လည်းကြုံနေကြရတယ်လို့တွေ့ပါပီတိဖြစ်ပါဒီချိန်လေးမှာကြမ်းကြမ်းမှန်မှန်နဲ့အိတ်ကကြီးလင်းစွာနဲ့ဘုရားဘုံရအောင်ဖော်မယ်သောစိတ်ကဘုရားရဲ့ကြည်ဓူတွေပေါင်းပြီးအမနာတမုဒ္ဒချစ်တဲ့စိတ်နဲ့ပူဇော်မယ်ဆိုရင်အဲ့တတိတွေအနာဂတ်မှာတဲ့မှန်းဆက်မရအောင်အကျိုးကြည့်ပါလေလို့မှတ်ကြနော်ပူဇော်ကြရအောင်အရဟတောသထံဝါယကိလေသာဝိမာကေဝေကံရှင်းတော်အကောင်းမှုတရားကိုစိတ်
ရှိခိုးပူဇော်ပူမြောမန်းလျော့ကရောကြရတဲ့ကောင်းမှုကံစေတနာတတ္တိအရှင်ဟုံးတို့ကြောင့်အလိုမရှိအပ်တဲ့အနိဋ္ဌဘေးတံယမန်ခတ်သိ
ကဲလို့ညီညာကုန်းဒီတာဖြစ်၍အလိုရှိအပ်တောင်းတတ်အပ်ကောင်းမြတ်သည်လောကီမင်္ဂလာအဖျားဖျားတို့သည်လဲစိတ်ကြံတိုင်းတောင်းတတဲ့နေမြလွယ်ကူစွာပြေဆုံးကြကုန်လျက်နှလုံးစိတ်ဝါအေးချမ်းစွာဖြင့်တရားဓမ္မတို့အားထုတ်နိုင်ကြပါစေမေညာပူညာတို့ကိုလည်းအရဟတ္တဖိုတိုင် ที่มีบีตันตระวิเศษมาล้มหยอดในญาภาสีโยคีนี้ไล่สู่กันเนาะตันตระเนี่ยไม่รู้ป่าวอัมปันติอัมปันติเอตระเนนะตะหะอิระนะอาเจวะธรรมกะทีลังอาเจวะธรรมกะทีลังอมาธิยามิ อาชัญเพยาอาชัญเพยาเตยาติวิราติอาชัญเตยาตังกาเตยาติวิราติเตยาเตยาตังกาเตยาติวิราติเตยาตังกาเตยาติวิราติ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 
pari paya sipa do ajiwa tila ro myat ko le kaung swa sauk di pari paya paya dibi ro di sabatu i tatakko tise no do sai phe ตัพพะเจมะตัพพะเจมะจองเจมามีพะยาจองเจมามีพะยาปัญญะเมปิโตปัญญะเมปิโตองค์สาปิสีโรโกองค์สาปิสีโรโกโคอยู่เจมะโคอยู่เจมะจองเจมามีพะยามะมิยะโตมะมิยะโตเมรุอะหุโกอยู่เจมะ จองเจมามีพะยามหาหมะมะเล็งญาฤทธิ์เล็งญาฤทธิ์ย่อสู่จึงโกแลย่อสู่จึงโกแลจองเจมามีพะยามจองเจมามีพะยาอุตตารุอัจจาอุตตารุอัจจาเช็ดเช็งโกเช็ดเช็งโกเป็ดเป็นสีโตเป็ดเป็นสีโตอะตินสกา ของสังฆารูปุสังฆารูปุย่อสู่เจมะย่อสู่เจมะจองเจมามีพะยาจองเจมามีพะยาจันทันใหญ่ปะโตจันทันใหญ่ปะโตสังฆารูปุย่อสู่เจมะเลยจองเจมามีพะยานิพพานอิสัญญีผีละ อัญญุเมตัยเพนโนตะกาโรโกสาธุโกย่อสู่เจมะย่อสู่เจมะจองเจมามีพะยาจองเจมามีพะยามาเยนโตอัตตะเวมุโกเวมุเจมะเลยจองเจมามีพะยาสิบปาโต อาสีวะอาสีวะตีละรอญัตโกก้าวสวาสัตติบาติพะยาอัปปมาเดนะตัมปาติทาอัลเมตตะดาสุเปียงไถญะเนาะดูไหนตะมะเนควยไถเนาะย้อนให้แลเปียงบ้องไถญะบาถ้าคงเนไถในญะบาเนาะตัตตะอุนาญะบา ก็เต็งแก่ละตลอดส่งทัวร์พี่เตียมันพอยะเอาเนาะไอ้เตนะทุกข์เตียสังฆะส่วนเลยกูว่าเตนะตบโหดิไปดูเตนะဖြစ်ไปได้
ไอ้ที่มากองเงินก็ไม่ใช่พยายามเสียยึดจีเกเรตยาหูจูจีดาบาหรือไม่จ้าบ้าอยากจะพยายามเสียยาเนาะพยายามอย่างนี้จีเด็ดขามาตัดวายะปุถานะเดียวต้องเสร็จตบุญเสียเอาแล้วเนาะจะมาบ้าเลยเนี่ยเสียนับบีดูบ่อเบงานในงานในบ่งานในสังกัดเสียเนาะเมื่อเนี่ยเสียมาบ้าอย่างงานที่ตัดที่จะปุ่นเนี่ยมาควาดาเลยสุดเนาะอันนั้นไงฮะได้ยินเสียงเด็ดตัวดาวดาง่าบ่เนี่ยเอากูพยายามเลยรอดเลยมาแต่เนาะ เอาสังฆาบุตรเจ้านามาเรียเล่นให้เนี่ยนบีอาชาวเทนเซนชาวเนปองเนาะเนเซชาเดนเนปองเนาะตรงเดนเนปองเนาะตรงเนี่ยตรงไอ้มาเป็นมาเนี่ยเราเดี๋ยวถ้าได้ยังเอเบลีบาไม่จ้าบ่เนี่ยนั่นตอนละก้าวตอนละก้าวพี่อะไรเอ็นนั่นเนี่ยลีบาเราเด็กที่ได้ยังเอเบจ้าเนี่ยพยายามเนี่ย อย่างนี้ส่งมาแล้วมาตายอะไรนี่เดนิมาเนี่ยหรือว่าเด็ดเดย์นับบ่าวเด็ดเดย์หรือว่าเด็ดเดย์เตราหูเนี่ยยันเนี่ยจีเด็กขามาเดียวดาวมาหน้าบ่าวหรือว่าจะไม่เอาหูเบลีบาจ้าจ้าเนี่ยเบลีบาหูท่านตนาร้องมือว่าเบจ้ามีอะไรจะพูดอะไรแค่เนี่ยฉันน่ะไม่ชิวเสียไปหรอกอบายขอเนี่ย ไอ้มาพระองค์เลยบอกจ้องตาเด็กจ้องจีเด็กขามาเด็กอรุณตาหนามาอเบมิโอซิดูเด็กแต่การที่ดีชีโลเด็กพามิโอซิโลเบลเราไปเป็นให้รู้ว่าเราในเพลสิไม่ใช่เอาจะมาเพลสิไม่ใช่เอาเด็กเอาเปลี่ยนจ้ามาเด็กเอเลวนาเด็กมันเป็นแม่ยาละเอเบลเลวนจ้ามีเลยเป็นอากุตุสิกะมีอาโรจ้า อบอบยันเตปุเรว่ามาละเรวูเนี่ยพยายามอุ้มมาปีบาเนี่ยมาบอกจาบันเนี่ยเด็กแต่ใช้คลิปโชว์อเมริกาจะมีพยายามเตปุยอะอารมณ์แค่เนี่ยอารมณ์บล็อกดอนแค่เนี่ยเลยมีเด็กกับพยายามเชื่ออุ้มมาปีบาเนี่ยจะได้รู้เด็กที่อาชีพจะจะจะหาเนี่ยเป็นอะไรกูอบอบตัวปองเทศีเนี่ยตัวโบโลเนี่ย ตัวเสนาบอกลงบ่เนาะปักบอกเดี๋ยวได้ชี้เด็ดรู้มั้งเป็นอะไรเนี่ยยี่อะไรเดี๋ยวสุภาโรเป็นอะไรเด็กหูยี่เดี๋ยวสุภาสุน้องเราไล่บุญยามยามมาพอเนี่ยดาวมะกาบุญยามเป็นบุญยามดาวกาบุญดาวเมียมยามเสียบุญอันนั้นดาวกาบุญเสียบ่เนาะเป็นอะไรมันยามยามในดีเมย์เป็นอะไรอาเจียดีไอเดียมันจะได้รู้เนี่ย เล็กงานนี่เด็กของชีเดียสุภาสุเด็กดอกก้านอะไรดีนะเนาะเล็กงานนี่เด็กของไปแล้วตัวเล็กเนี่ยบ้องตียาจะมาตะขาเป็นอะไรเป็นของพอได้เด็กบ้องตียาจะมาตะขาตัวเล็กพอยาพอมาแต่พอรู้อะไรมียาเมียวมาแกเสียดายเด็ดเด็ดดูพี่จ้าแอนดอยคนนี่ละเนาะเด็กงานนี่ของพอได้ใช่ไหมแต่พอรู้มาชีเนี่ยอับปองเนี่ย เลยเป็นตัวสุบุเลยว่ามาละว่ามาละเราอย่างนั้นเราไปอะมีอาคุซะถ้าเกิดนี่อยู่ที่ชาวอะไรพระลาภยาเนี่ยอาจจะใจเนาะพิจารณ์พิจารณ์เลยไหมตัวเล็กก้าวไหนมาตีมาทุเรศมาเสียมาพระลาภยาเลยพิจารณ์เนาะจะได้มาจ้าไอพิจารณ์มา ไม่รีบจะมีเด็กผู้ใหญ่ลงแค่ยี่มีไปลงในสุรเสนาจะแต่ด่าเรื่องมาละคุยเรื่องของมันจีได้แค่กูโดนสุรเสนาบ้ามาละเอ้ยโอ้ยอ่ะมองมีอะไรมองอ่ะมองอ่ะมีอะไรอ่ะที่กับพี่เรนเนี่ยเป็นหน้าคุยคุยหน้าแบบเด็กเราไปเด็กมันน่ารู้เลยชินเนี่ยที่อักตัวเด็กเด็กเป็นสุรพอได้ผู้ใหญ่มาละเอ้ย ถ้าพอได้ก็ไม่ต้องแค่เนี่ยมาพอจ้าบ้านเนี่ยที่จะกลิ้งอักตัวโซนเนี่ยเบจ้ามีแต่พูดอะไรเนาะแค่ยังมีหรือไม่จ้าบ้านเขาบอกนะเอาไม่ถึงหรอก
Ajang tayang berama bemejaau, berama bemejaau. Di tega diji piuma ema, tega diji tuma ema. Tale peyat deka buma deka, peyat deka buma deka, naya ma luma jawa no. Kutan nama tega diji shi de suye, di de suye ne deka. Amianzo pegu juza yame, ji kia me de, ji. ละเกียมะเลยซวยเนี่ยเปซูมีลงเนี่ยปุ๊กูเนี่ยเปซูกูมีลงเนี่ยปุ๊กแกดีมิยะซวยนี่ซวยเนี่ยตะชากิสะเยจีบะมะล่ะดีมิญญะเยบ่เอาล่ะถ้าสะเปงกองมีลงเนี่ยปุ๊กูตะชากิสะเยจีบะมะล่ะดีมิยะเยบ่เยจีจะบ่เนาะเยวะหลานซูเนี่ยปุ๊กูตะชากิสะเยจีบะมะล่ะไอ้ปะมาแกรู้เนี่ย อายุจีกูเป็ดตัดผู้ดูษาอย่างนี้หลุพยาสงมาเลยเข้าบอกมะล่ะเออถ้าเราเปล่าเลยสรุปว่าเนี่ยดูอายะตะกาเนี่ยเปล่าเหมือนสรุปเนาะกุขันธากูญาณเนี่ยปกติต่อสิทธิ์อิญเนี่ยพอจี้ได้คํามาพระญาติญาณมนายาติเนี่ยปกปู่ญาติโกโลนี้ฮะตะชิตัตตวะโลเทมะทาวุล่ะตะชิตัตตวะยี้เนี่ยอดงแค่โลเทมะทาวุล่ะ ปิรังงาโลเทมะทาวุล่ะปิงงากองเนี่ยนั่นแหละงาชีโลเทมะทาวุล่ะเอ้อะล่ะเปล่าล่ะดิเมียนมายีชื่อนี่แหละเอาบอกนะดิเมียนมายีชื่อแต่ตัวอเปนเลบ้านเนี่ยမျိုးเสียอัศเสร็จแล้วไล่ดูนี่ล่ะควยเลียเนี่ยตุกตุงาเทนน่ะเว้ยงาเนี่ยงาตะเคงาอาสาสาเทมะทาวุล่ะ ไล่ดูนี่เด้อถ้าบ่อะล่ะเสียไม่เข็นเนาะถ้าจังอเปจั่นได้นะนั่นแหละจ้ะล่ะอะล่ะเพิ่นเนี่ยไม่สิบาดเค้าเหมียวโชชันดาเราก็ยกกาวันตาบาดเด้อตลอดบ่าวชันดาชันดาเปียตะกะดิสิสิไม่ชายาวูเด้อนี่ตะเทนอกนี้คลิปขึ้นได้เด้อนี่ตะเทนี่คลิปขึ้นได้นะ ถ้าตมนะตะบี้อาจารย์พระพ่อทะเทมะนี่ก็ผิดตาดิครับบ่อ่ะนะพ้องซะเทมะก็တော့สิ่เมียนนาก็ที่โกยมาตัตวะอเถศีได้เทนทาเราที่โกยนี่อดงเงยอยู่เวตัตวะอเถรู้เทนทาล่ะยะถ้าตักกะทิฐิเวหลุมาจักบาเทนชาศีได้ตะโบกูตักกายะขอเลยเทนชาศีได้ตะบาบาเลยไอ้ตะโบอ่ะ อกางเทมาปาวุเด้อตัชชิตัตวะหมู่พูเด้อเปียดาเมรุดุริยะอะเรมาใส่มาอะหมองพุงอะเพชรมาตาพี่รอเด้ออกางอะเทตัตวะรุอะเมียนมาตาฮะเด้ออะราวตักกายะทิฐิขอราหลุมาจาบาเออติงไงมีตักกาสุราติอายุเนดวายะมวยเด้คันดาเปียวบ่าอู อามีเออสรุปแผ่เนี่ยข้อนี้ทุกข์อาจารย์ยีท่านน่ะสิบาเลยดีนิพพานก็ยะรู้ได้ปุพพมญาติเนี่ยเปตยะอาถุอ่ะไม่ได้มีได้คําว่าสรุปยะอภิเบิกะเลยวิปัตตนาเตยาปาเตยาก็วิปัตตนาเตยาครับเตยาอุปัตตนาเตยาอาถุเหมือนสวยเนี่ยมวยหยาบอติเนี่ยอาถุโลไม่หาวมวยหยาบ อ่ะเนี่ยพระญาติเนี่ยอเมญมันยะเอาเตียรีดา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 เนี่ยพระญาติเนี่ยอเมญมันย
ไปเที่ยวเอาเนี่ยบางเนี่ยใครจะกลีเดียมปฏิบูลาเออกลีเดียดีเดียดีเลยเขาบอกนะถ้ากูเรียนนาฬิกาได้ไม่ใช่กลีเดียดีเดียดีกลีดีไม่ใช่ดีละเพียงไปเดียดีกว่าไม่ยากดีกว่าเออสมัยไม่ใช่เลยถ้าเสียเนี่ยอันนี้มันยากกว่าอีกจีเลยไปเนาะ
ไม่เงี้ยนขอเลยเนาะไม่เงี้ยเสียบ้ามาไม่เงี้ยเสียบ้าสูดีเอาเนาะธรรมะเดชิธรรมะเต็งกะปะอมาวาสะธรรมะเต็งกะปะอมาวาสีวะธรรมะเวรุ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 ว
ပြောကြည့်ပါဦးအဲ့ဒါကြောင့်စဝိုင်းကြီးပေါ်ပေါ်လာကြတယ်မဟုတ်တရားလို့ထင်များရောပုဂ္ဂိုလ်တဲ့ပရိသတ်ဆိုတာကဆွဲ၍အကြောင်းကိုဆွဲ၍နာဥပါဒအကျိုးကောင်းတာဖြစ်ခြင်းလို့သိပြရတယ်ခန္ဓာဆိုတာဒီဘယ်အကြောင်းကြောင့်ဖြစ်တာလဲလို့ခန္ဓာဖြစ်ကြောင်းခန္ဓာဖြစ်ကြောင်းကိုနားလည်အောင်တရားမှာခန္ဓာဖြစ်ကြောင်းဖြစ်တာဖြစ်ကြောင်းပြောကြည့်ပါဦး ခန္ဓာဖြစ်ပေါ်လာဘူးပြောတာပေါ့ပါရဲ့နော်ခန္ဓာဖြစ်ပေါ်လာဘူးအဲ့တော့ခန္ဓာဆိုလို့ကလူတို့ကဗမာစကားလိုယူထားတယ်ခန္ဓာစဉ်ကိုယ်လုံးကြီးထင်မှားထားဘူးလားထင်ထားတာပေါ့ဘာလို့ပါဠိစကားဖြစ်နေတယ်တဲ့တို့ဗမာလူမျိုးတွေကတခါတည်းရန်တခြားပုဂ္ဂိုလ်များဘာသာလူမျိုးများရဲ့စကားတွေကိုအပိုင်ဝယ်ထားကြတာပါအာလူဆိုတာတော့ နော် အင်းဒီယာပြည်ရောက်တော့အာလူကအင်းဒီယာစကားဆစ်ဆစ်ဖြစ်နေတယ်အဲ့တော့သူကအပိုင်းပြီးအာလူပဲခေါ်ရတာဘူးလက်ခန္ဓာကိုဒီကိုယ်လုံးကြီးတို့တတ်မှတ်ပြီးတာခန္ဓာခန္ဓာ၃ညအပေါင်းအစုမှန်ရင်သုံးဝင်ရှိတဲ့တရားအပေါင်းအစုကိုခန္ဓာခေါ်တာညံပြောပါအောင်အပေါင်းအစုခန္ဓာခေါ်တာတရားအဲ့တော့ဘုန်းကြီးတို့ငယ်ငယ်တုန်းက ယတနာပေါ်ဘူးတယ်ဒီကိုယ်လုံးကြီးပဲခန္ဓာတင်ထားတော့ပိရိယစာပေဖန်ရင်ဖန်ရင်တဲ့ဓမ္မခန္ဓာပေါင်း၈တောင်၄တောင်ဆိုတော့ခင်ဗျာဓမ္မခန္ဓာပေါင်းလို့၈တောင်လေးပါကိုတိတာကိုယ်လုံးမသိထားတာဘူးအဲဆောက်ထဲမှာတော့ကိုယ်လုံးကြီးတွေကရှိပါမလားအဲ့ဘာကိုခေါ်လဲမသိဘူးတခါလေးမှတ်ထားပါမဟုတ်မှန်းလည်းသိတယ် တောက်ထဲမှာကိုလုံးကြီးလည်းမရှိနိုင်တဲ့တရားတွေဟုတ်တာလည်းမသိဘူးဟုတ်ရဲ့လားဘုံမနဲ့တည်တယ်ဟုတ်တာလည်းမသိဘူးဒီတိုင်းမထားရဘူးတဲ့တပိခံမှာဆရာဖြစ်တယ်ပြန်ပြောပါဦးတပိခံမှာဆရာဖြစ်ပါရဲ့ဗျာအရှင်းရှင်းအောင်ဆရာသမထံချင်းကပ်ပြီးတော့အမှန်ရအောင်လုပ်သွင်းရတယ်ဓမ္မပြန်သင်လို့ရမှာပေါ့နော်အချင်းကမေးတဲ့ခါမှာဘုရားလေးမှတ်ထားတဲ့ဂါထာတပုတ် สกาตสุโกตะคันนาขอล่ะเมงละตุ้มมาสุยอะเทวนาสะบาลานะอนิจจังสะเทวนากุสาสะกุสะเนยานะเอตานิงละมะอะตะคันนาขอเลยครับบ่ล่ะเออคันนาสว่าจะอปองสุมันจะขอล่ะตัวบอกจะยามล่ะแล้วสําหรับพี่จะขอเลยดิจิได้คันนา ခန္ဓာမှာနှစ်ပိုင်းတွေ့ရတယ်ဘယ်နှပိုင်းတော့မြင့်မြတ်တဲ့ခန္ဓာနဲ့ညံ့ညံ့သဘောခန္ဓာပြန်ဆိုပါဦးမြင့်မြတ်တဲ့ခန္ဓာနဲ့ညံ့ညံ့သဘောခန္ဓာပါဗျာယသိနဲ့မြင်ရတဲ့ဒီကိုယ်လုံးကြီးကမြင့်မြတ်တဲ့ခန္ဓာပေါ့ဘာလို့ခန္ဓာကိုခေါ်လဲဆိုတော့တဲ့32ပါးသောကုဋ္ဌတာရဲ့ပေါင်းစုလေလို့အပေါင်းစုဖြစ်လို့ခန္ဓာခေါ်တာ7လို့ ဆန္ဒတည်းတည်းချီတယ်လို့အေးလို့အေးပါဆိုစရည်လိုက်တာရေးချင်တဲ့ဒီအောင်32မျိုးတော့ကတ္တတာပေါင်းမနေဘူးလားကဲလမ်းလျှောက်သွားတဲ့ခါမှာဥပဒေချာအလေးအတချာရေးချင်တဲ့တရားစီပွဲသွားသလားပေါင်းမနေဘူးလားဒါနဲ့ခန္ဓာပဲခန္ဓာခေါ်တာပဲလေဒါကတော့ခွေးလေးမြေကလေးလေးမြေနဲ့ခန္ဓာပေါ့ဟုတ်ပါလားဒါရတရားဟောရင်စုံးပါလေ ခွေးဟောင်တဲ့ခန္ဓာကိုရှုခိုင်းတာမဟုတ်ဘူးနော်။ဒီကိုယ်လုံးကြီးကခွေးလေးမြင်တဲ့ခန္ဓာကြီးဒါကိုရှုခိုင်းတာမဟုတ်ဘူးတဲ့။
ไอ้เขวมองในขันธ์ขันธ์มองในขันธ์ชั่วมาตะไบจ้ะอ่ะอุตตันไดลูกเทนนูอ่ะกระเลลูกอุษาจ้ะเลยเขาอยากไม่ใช่ได้ตากูเอ็งก็ไปในขันธ์ชั่วแล้วไม่รู้เนาะกูบอกในขันธ์ชั่วมาสรุปน้ําไม่ได้จ้ะเสียมองพะยาสรุปแล้วสึกะตัดไปเลยโหยาอเมเพมวยในขันธ์กูชุไคหน่ะหมอกูอย่าตายาอเมเพมวยในขันธ์เวกะขันธ์จ้ะเหรอเนี่ยอายุเนี่ยถอยอ่ะมวยในขันธ์เนี่ยเปลี่ยวไปอ๋อเอ้าเนี่ยได้ชั่วมาหรือซ้อมมาตัวเลยเวกะงา
nih bahan boleh nih เลยบาปอบาบิลูกซ้อมมาจ้ะเนี่ยอังพุงไงตะกะละอิริติงกะละขันธ์5บาอจองบ่บาจองมั้ยเป็นจิโกลงเนี่ยขันธ์5บาตุบะล่ะตุบุ่ะอจองแลไม่เก็บมุ่ะติงเนี่ยอุตตเนี่ยอุดงติงเนี่ยตุบ่เนาะเจ้าอุดงติงได้ลงซ้อมเนี่ยซ้อมน่ะประมาณบาเนี่ยบาแลติโกลงนี่อ่ะซ้อมเองเนี่ยตุเด้ เออสร้างนางก็อารมณ์ตัวอย่างมีแต่ขันธ์5บาเนี่ยดูเลยอายุเนี่ยบายะมีแต่ขันธ์5ดูเลยแต่อันนี้สร้างธรรมะเดียวก็สร้างอยู่ที่พระญาณน้อเอมนะมะกังก็ตั้วพระองค์ก็ขอไคเนี่ยน่าจะสร้างได้จริงๆเนี่ยรู้สู้เลยสร้างนะว่าสร้างธรรมะมีที่ลงถัดตาบากี้หลุไม่อยากบากูเลยเพียบาดีเลย เพียงอะเทียนมาท่าล่ะก็อเมียนมาท่าล่ะก็สร้างเองเนี่ยมาสร้างนานเนี่ยได้ชื่อเอเดนถั่วตาโดเทียนท่าล่ะอู้ตรงไงรู้ว่าวีดีโอปอกันซะก็ตะชินนันจ่ายเองปอกก็ช้องจี้เลยตะชินสู่ได้กลีมาชื่อได้มันเนาะคือไอ้หลุขึ้นมาปะเนาะแล้วอเมียนมาก็อ้าวเป้สู่เป้เลยอ่ะเลยปอกก็หลั่นน้อจี้เลยสร้างนานตุ่ยล่ะเอ้ควายซันสู่ควายไคเนี่ย 36468ถ้าสร้างนานถั่วละถั่วล่ะเอ่อท้องถูกฉีกไคเนี่ยสร้างนานถั่วล่ะเอ่อหม่งเนี่ยมาปุ้งมาสู่มีชั่วเองถั่วมาสู่มีชั่วไคเนี่ยสร้างนานออถั่วละมะล่ะบ่ถั่วล่ะเอ่อปยาขึ้นดอกยีม้วนเองถั่วมาสู่ปยาได้มาอ้อมมาสู่ยีเผาะไคเนี่ยสร้างนานถั่วล่ะพะย่ะไม่ฉีกน่ะเนาะสร้างนานนี้ โอเรมาแล้วไม่ใช่โจเรมาแล้วไม่ใช่อตาแล้วมาแล้วไม่ใช่ล่ะเอ้ตีนถั่วมาล่ะอูล่ะไอ้ประมาณเนี่ยขันธ์5บาสว่าอารมณ์ได้แต่ขันธ์อายุได้ตัวได้แต่ขันธ์มาตีแต่ตะโบนี้เพชรที่มาอเส้นใต้รู้แต่ขันธ์นั้นเลยว่าป้องหมดแกอเส้นตีแต่ตะโบนี้ไม่พอล่ะเมลงนั้นมาอเมียไม่ชิวเลยไต่ลงขนาดไป กาลมัจฉะมโนมรรคพ่นไล่ไปแล้วด้วยญาปอได้เปี่ยวกว่าล่ะเป็นดีอตันนาได้คราวนี้น้ํามายุคนั้นป้องแล้วตะคณะติปิงชื่อสัมมาละเปี่ยวกว่าล่ะกาลมัจฉะน้อเสียพ่นไล่ด้วยญาปอไปเลยชื่อสัมมาละเปี่ยวกว่าล่ะนรกนั้นมาอเมียชื่อบ่มล่ะนาได้มาอเมียชื่อบ่มล่ะไถ่ท้วนขนาดนี้แหละปอเราเขาขันธ์5บาขอล่ะไปเนาะเออ เดี๋ยวดิเปียวเนาะนานดิเปียวจริงมั้ยแกตัตวะตะกองเซนเปียวมั้ยเซนมันจ้าไล่ปูล่ะอตันเซนก็น้ํามาหลอมบ่ทวาล่ะไอ้เปียวเองจ้าบ่มล่ะเอ้งาบ้าส่งลูกบ่นั่นนี่ว่าป้องเนาะกาลมัจฉะแกมโนสกาบ่เนาะเซนบ่งนี้ปอไปเปียวบ่ทวาล่ะเป็นน้าได้มาอเมียสิล่ะท้องน้ํามาอเมียสิล่ะ สร้างนานเลยไปไต่ท้วนขนาดไปนี่เข้าล่ะแกอัตถ์ชุมเลยแกไม่ชูแกมาขันธ์5หมู่นี่ติโลยะล่ะแกชูไล่ไปแกลองนี่ไปกาลมัจฉะมโนที่พอเลยปิ่นชูปิ่นชีสิล่ะ
ไปบ่ได้กลุ่มลงปุ้ยกันแล้วพ่อยังเปี่ยวมาดาวนะเนาะนั้นมาแล้วอเมียปอล่ะพ่อกูเอานั่นดูเว้ยเนี่ยตอบบ่ล่ะเอ้อแล้วนะพญาไม่ชื่ออเมียมาเนี่ยขันธ์5มา20เวรณะติญญาติงคาระวะเนี่ยยกเปียได้พญาตะกาที 20เจ้าอีสร้างเองเนี่ยมาสร้างน่ะชื่อได้ทีเนี่ยอมาเอาล่ะกลุ่มลงได้มาเนี่ยเวรณาซะเนี่ยขันธ์5อย่างกลุ่มลงมาผิดได้ทีเนี่ยอมาอแท้มาชื่อบ่ล่ะอ๋อได้ตึกตรงนี้ขณะพอเปาะว่าอแท้มาไม่ชื่อนี่ตะกาสร้างดันได้มาสร้างเองชื่อบ่ล่ะอ่าอะแท้น่ะคู่ป่ะเนาะสร้างเองได้มาสร้างน่ะ ตั้งนานะมาสร้างเองแท้นึกอมาญาติโกนึกสร้างเองโกสร้างน่ะสร้างนานโกสร้างเองแกขันธ์5บาโกโกนี้เฉินน่ะมันละมาละโกลงนี้โกขันธ์5บาเฉินน่ะมันละมาละเอออมา 4 เจ็ดเวทนาประมาณ4เจ็ดติญญาประมาณ4เจ็ดติงคาระประมาณ4เจ็ดวิญญาณ4เจ็ดสอ50นี่ปลอกเลยนะเสียแต่ตะกะนี่20ขอเด้เนี่ยเราเนี่ยเวทนามามาล่ะบาเป้โอ้กลุ่มนั้นมาเวทนาได้ชื่อเด้เพราะว่าอย่างมาเลยลูกแทงไปชื่อได้ปุ๊บว่าอมันละอมาล่ะที่อมันเนี่ยเตียชื่อเตียอ๋อชื่อนิพพานมาพอวุเด้ตะเนี่ยมานี่ดาวขอบอกล่ะ เออเอาရှင်းအောင်လေးအောင်တို့ဆရာသမားကဘုရားကိုလာတင်ပြရတာနားလည်မယ်เนาะအဲ့ဒါမသိနေမဲ့နဲ့ထိုင်သူကတော့ကလေးတိပဲဖြစ်မှာပဲပေါင်းလဲခါရရနားလာပါဘယ်တော့ရမလဲနဲ့ဒါကတော့ကလေးတိတူရှုခဲ့တာလေဟောပါ့မလားမွေးရပါအတိကလေးတိခေါ်တယ်ဖះပေးတဲ့ဒီရောက်တို့တင်ရမှာလို့မှတ်ကြပါခေါ်ပါ့မလားအောင်เนาะဒါဘုရားရဲ့ဆရာဖိတ်ကိုယ်ဟောတာဟုတ်တို့ อิสระเนี่ยบวชบวชตันตระสอดขึ้นมาแล้วป้าบาเลยเทรุปัตติมาแล้วป้าบาเลยพ่อกูเนี่ยมอย้อมมาวงเงินลงอ่ะอุปวัสสอดนี้ตรงอ่ะไอ้มาตอนนี้ก็ 59 ยาอยู่ว่าแล้วนี่ก็โรลิเบลโฮนี่แหละส่วนพุ่นเนี่ยขันธ์5บาอาจารย์อ้างว่าได้แต่คาปอเราเชี้ยเปียก็ก้าวไล่ตามันเนี่ยกูก็เสร็จฮ้อเนี่ยพี่ว่านั้นเนี่ยจ้างแกล่ะเนี่ยอเมเพียมวยเนี่ยสิ่งที่เสร็จสังฆาลีเนี่ยขันธ์5กูชุไคนามะฮ้อเนี่ยอายุเนี่ยเออได้ส่งไปไล่ตาไอ้สิ่งไอ้ใดส่งมาล่ะบาเปียหุบเลยเปียเสร็จฮ้อ อาเบไล่ผู้เนี่ยปะเนาะเออขันธ์5บาสุดาที่อายุเนี่ยบาไอ้แต่ชื่อบ่ได้ตีแต่ตัวนี้เปล่าล่ะโอเคเนาะไอ้ตัวนี้อ่ะเดี๋ยวเนี่ยมันจะแค่ๆล่ะเนี่ยพญาญาณนั้นตามมาอแค่ซ้อมผ่องตัวอ่ะพญาญาณมาแค่ตาชื่อได้เลยเปียพุทธชนะพญาญาณรู้สิอกุเรได้ชนะเนาะโหพญาญาณเนี่ยอแค่ซ้อมผ่องตัวแก่ล่ะไอ้ขันธ์5บาเป็น มิลินะปัญญามารุปาบาเลยอย่างเนาะมิลินะมิงียะอเมธมะชนะกะเนยะยะหันตายะอภิเธมะอย่าสุต้องเนี่ยตาละปุคคโลนี่เนาะตัวตัวจาซุดิเบี้ยเมงอ่ะเนี่ยตลอดอภิเธมเนี่ยอเมเลก้าวมาเลยพระเตียะกุณมาเอหิอัตติก็มาป่าวล่ะ อเมฆันเนี่ยตะกั้วพ่นท่าล่ะบาลาแลบาเมแลบาอัธุแลบาเนาะตะแกตี้ยินตัวตะแกเมได้ปู่ก็นอกซ้อมน่ะไอ้ศีลเมียยะหันตาบาบาเนี่ยอ่ะตูเมได้เมก็มาตูตวยดาอตวยก้าวพระยะอตวยเด็ดแค่เนี่ยสว่าชื่อตะลาบ่มันน่ะก้าวเนี่ยเมก็เนาะสาลาลิได้ผ่าเอาอศีลเมีย
เนี่ยเราจะเจอกูโดดแทนเนาะพระเจ้าจี้ပြီးတော့အမြတ်တာအပြင်နဲ့စိတ်တိုင်းညတ်တဲ့ဘာတတ်တော့ဘုရားစိတ်တိုင်းညပြောတာဟာကိုယ်ပြောပဲအေးအေးတက်စိတ်မြန်တော့နှလုံးသွင်းတာပါပဲအဲ့တော့အေးတဲ့အရှင်ဟောတို့သင်္ကေပြီးပြီးကုသိုလ်အရှင်ကဆွဲအားနေကုသိုလ်ပါနဲ့ဘုရားပါပါဘုရားအဲ့ ဒါတော့ဒါမှလာကြတော့ဖြစ်အားပေါင်းမလာဘူးလားမောင်းလာတာတို့တင်ထားပြီပြီနော်အဲ့တော့ကုသိုလ်ဖြစ်အားမေတ္တာနဲ့နေပြီးဖတ်တာပြည့်စုံတာကိုယ်ပြောတဲ့လိုအပ်ရင်သူတပတ်တစ်ဖက်ပုဂ္ဂိုလ်ရဲ့အခက်အခဲတွေပြေးလဲပြီးတော့ပြောစေခြင်းတဲ့အခါမှာခက်ခဲပြေးရှင်းပေးတဲ့နေရာမှာအရင်လိုအပ်ရင်တဲ့ဥစ္စာပြီးွာတာမေယာနဲ့အင်္ဂါကြီးနဲ့အသက်ဆွညင်္ဂါပါဆွညာတယ်တဲ့ ဆိုမြင်ငါပါဆွညာတယ်ဆက်ပြီးဖတ်တာပြည့်စုံတာကိုပြောတဲ့ပီတိကိုနှလုံးသွင်းကြတာအဲ့လိုဖြစ်ခဲ့တဲ့အားတွေရတဲ့တို့ဥမာအပြင်အင်တာနက်ဖမ်းတဲ့ဇာတ်လမ်းလေးတွေကြိုက်လို့ရှိရင်ဒေါင်းလုဒ်လုပ်ပြီးတင်ထားလို့မရဘူးလားအဲ့လိုကြိုက်တာတွေ့ပြီးရောမထင်နဲ့အသွေးသားရှင်ဒီမှာကိန်းတာပဲအဲ့ဒါမလားအဲ့နောက်ဘက်ဘလို့ကူလဲဆိုတော့အားတဲ့တစ်ပင်နဲ့မျိုးစေ့လို့ကူတယ်တဲ့အား
ဒါဆိုပါမိပြည့်သွားတဲ့ခါကျတော့ခန္ဓာရဲ့တိစောက်တံဘယ်လိုတော့ဘူးတဲ့လက္ခဏာတော့သုံးတဲ့ပါပေါ်လာတယ်ဘယ်တော့ပေါ်တော့ဒီလက်ချောင်းတွေကလက်ကားရတာမဟုတ်ဘူးเนาะဖះရဲ့အလုံးတော်များကြတော့အာလက်ချောင်းလေးချောင်းကရှည်လေးရှည်အလုံးလေးလက်ညီလေးညီလေးထိတ်နေတယ်ခေါင်းတို့ကြတို့ရှည်ပဲရက်နေတာเนาะဒါဖြစ်ရှည်ချောင်းညီတဲ့ချီချောင်းဆယ်ချောင်းညီလေးတဲ့မွေးနေပဲတော့လက္ခဏာရတာမဟုတ်
สิทธิ์เจริญเงินก็ไปชาไหนเนี่ยแล้วได้เก็บเสร็จแล้วได้ปลาเราได้มือซาใครเป็นนั่นแม่เป็นไหนเนี่ยเขาบอกนะแค่สองเนี่ยพี่เอาพอทุกแค่ละอย่ามาละเขาไม่รู้นั่นแหละพี่น้องเราอุมาเต้ามาเนี่ยเราแค่เดินเลยอุมาเต้ามาเนี่ยอุปมาอยู่เรามือบาลองชาวอีแก่พัดพัดยาบ้าง India bimaga, tiada yang mereka ngahusi. Yang mereka pernah kuda le, ngah. Kenga, yang mau na asyik awali terapu mehi. Biaya tahu ya le, cura korban. No, beliau tak bawa nak kerja ya dah, cura la ngana na. Hello, kerja gua di sini, beliau kerja gua dua kali. แต่คนในยูยูในชาเนตตัวพี่ดอกฮะเลยเมียงามอยู่อย่างนี้ยังเคยพี่บาลพี่ดอกฮะแล้วแบบมันฮะเอ็งเลยเอาด้วยเด็ดๆที่เด็ดแต่โบลิตเช็มนะนั่นลูกอุมาพี่ดอกเนาะนั่นเด็กเก็บพี่ดอกเลยเนี่ยเส้นปัญญาไหนกูนะแต่นั่นไม่ใช่มันน้อยมาเลยเส้นโบลิตมาพ่อไหนกูนะไอ้ใช่ไอ้ไข่มาเลยโย เวรนาเตียนยาเตียนคาราบุญปานวาบีเนี่ยแกก็ยังดูเคยจะยาบ้านมาละเอาไว้ยี่เลยเสด็จเฉยๆเราไม่ยินในเมียในยาบ้านมาละพยายามเสียอารมณ์แต่พิสูจน์บุตรเราไม่เคยในมือเอาบอกมาละเราเสกุลมีเอาเสด็จกุลมีเอาอาถรรพ์เมสุราอันนี้พี่เนี่ยพี่เนี่ยพยายามอย่างรู้นั่นเลยทายาเมีย ถ้าบอกนะถ้าไม่ได้พิจารณาไม่มีแม้ในพยาบาลรู้ว่ามันเลยเป็นยงจีมุ่งเนี่ยพยามาพระตัวมาแล้วตั้งแต่เดียร์ลูกขอเลยเนาะยงจีมุ่งเนี่ยเป็นตัวเด็กขาที่นั่นมีเนี่ยเช่นนั้นที่นั่นยังได้ยงพี่แบบเช่นพยาเนี่ยมีอะไรพยาเชื่อมีสิ่งเนี่ยมีบุตรนาเนี่ยมีสิ่งเนี่ย ถ้าไม่ยังบูงเลยเนี่ยบางทีอาจจะไม่ยังบูงรู้พี่ยาเนี่ยถ้าพี่ยาไม่ชิวบ่พี่ยาเนี่ยตัวพี่เนี่ยถ้าไม่ยังบูงเลยไม่ชิวรู้ตัวพี่ยาเนี่ยเต้นเลยยังไม่แม่ดีเนี่ยเต้อับบูอับบ้าเชี่ยนไปยังเดียวเต้นเลยยังบูงได้ตลาดสุดละยังบูงเอาพี่ยาไม่ชิวพี่ยาบ่สุดละทุกตัวต้องได้จีรอชีเดือดแล้วแข็งท่าเอาไว้นะชีเดือดแบบนั้น ไม่ชิวหลุดด้วยลมเนี่ยชีเดือดหลุดละเด็กขาดท่าไปยองเด็กขาดท่าเลยสุดละนั่นน้อยยาดีไม่ยอมตั้งงานมาดีนั่นเป็นปัญญาดีสัตว์เด็กเพี้ยแต่ดีใครมาทอจะแต่ดีชีบาร์เลยหลุดเด็กขาดท่าเราอายุยืนมุขขอเลยดูขอร้องยงจีมาถึงเกลือหมอกจะไปเจ็บมาพอหัวละ เลยดูแลไม่ไหวเลยพยายามเลยไม่ได้ก็เลยใครมาชี้เลยพยายามปุ่นอธิษฐานเอาที่เพียบองนี้พยายามไปเลยเจริญเลยถึงจะเจริญถึงจะเล่นไม่ผู้ชี้ได้แต่เด็กใครมาทอจะพยายามชี้ด้วยยงจีราพอยงจีมุขขอเลยเราขอร้องดูดีฮะก็คนที่มาทำยงจีมุ่งเนี่ยวันนี้จะอะไร
เป็นนามะเจนนาบาเป็นเสียหอได้แก่ขะเหมียสิวะยะไม่ก้าวน่ะสนิทอยู่ซี้หลุพะยะสนิทต้องมาตั้วพี่ตั้วเหตุแต่เป็นไล่บาพาธุบาสวยไม่ลุกจักหูล่ะเออสนิทอยู่ซี้เรามีหะหลุล่ะมีหะครับพะยะไอ้อยู่อีจังสิวะจ๋าเรามีหะหลุล่ะเป็นเสียได้มีหะหมดผู้ตลอดบะละตั้วหลุเลยไปยงจีลุลุกตาไปอย่างเนาะ เออยงจีมุเนี่ยปฏิบัติตามอัตตะอเสยงจีมุอเสกบาได้ส่วนเนี่ยพระญาณวิญญาณโนวิญญาณโนยงจีดาตระดาเตยอเสเป้ลูกขอเลยเอาป่าวมะพระญาณโนยงจีมาเลยเนาะยงจีอย่างตัวตัตติเปยมาบาเปยมาเนาะโอเคเนี่ยอุบาอภิเนี่ยเสยจองเปียวขันธ์5มาสิกะสะเนาะไส้เนี่ยปฏิบัติตามพระญาณฮ้อได้พี่ ไม่ต้องตะกะอดื้อน่ะกระเดบ้างบ่หลอกลุตะเตถ้ายอมล่ะหรือไม่ใช่นะยะยอมรู้สิไม่พอไม่อยากรู้แหละอย่างอย่างบ่าอ้าวใครมายอมจีมายามมานี่ตะเตใครมายอมบ่หว่าล่ะแต่ตะเตปีนในนั้นก็ดิเบ็ดขึ้นมาที่สารพระอยู่จิตตุตาเตียนอ่ะเลยใส่จองสารได้ผัดตาไม่ชินหรอกบ่าพะยา ရှင်းပြပါဘုရားတို့အမေရိကန်မှာဗမာယောဂီတွေကမေးတာအဲဘုရားဆက်ထတဲ့ငါတင်ပွဲကြီးမှာကညာနေတဲ့ပတ်သက်တဲ့ပါဠိတလုံးကိုဒီလိုရွတ်တဲ့မှာလေဘုရားလို့ရှင်းပြတော့အဲတော့အကြီးကြီးတွေကဘာလို့ကြီးလဲဆိုကြီးတွေကနော်အင်းတဲ့ချီးကျူးကြတာစာနဲ့အလုံးနဲ့တွဲမြင်တဲ့တဲ့နေရာမှာတဲ့စာနဲ့ ได้มีเนี่ยเนี่ยเนาะป้าอ๋องผัดตาเปล่าล่ะเนาะมหาศีลเนี่ยตาเราดูได้ปกติเรายอมไม่ได้ว่าล่ะคิดอยู่ว่าเลยกูเลยเสียใจไม่ได้กันสรุปเพียงยาเพชรเป็นญาณบ่ไม่อยากเป็นเนี่ยทิศิตัตก็ถอดอย่างมาเลยเป็นโนทิศิตมีลงในมากวยเนี่ยทิศิตัตเนี่ยตะสักกันมาบรรณจิญเป็ดตะเลยโตใต้จีบาล่ะเออเจ้งง้าเลยชื่อเลยบ่รู้ชื่อดาเนาะไอ้แต่แม่จ้าสรุป อาตบโจจาบาล่ะเออสักลิเนี่ยตีออกเนาะไอ้เนี่ยสักโจจีออกมีลงเนี่ยมาอลองไงปิสิได้สิบาเลยตะคาผัดตะคาหลองตะคาเล้นน่ะบาเมียนล้นน่ะเสร็จได้ทีอ่ะเด้ตะสักกันมาเจ้ง 90 ဆိုတော့တစ်ဆက်ထဲလင်းနေခြင်းရတာအဲ့ဒါပညာရှင်တကြိမ်ချင်းဖြတ်ပြပါတယ်ဖြစ်ကိုတဲ့တော့ခင်ပြည့်တဲ့ကျိစုတားတယ်မှာလဲတစ်ချက်လောင်းလိုက်ပျောက်သွားတဲ့အစာထိုးလိုက်လောင်းလိုက်အတိတ်အစာထိုးလောင်းပါသည်အဟောင်းမီဘယ်တော့မှပြန်မလာဘူးပြန်ဆိုပါဦးတစ်ချက်ဝင်လောင်းသွားတဲ့ပျောက်သွားတဲ့နော်တို့တဲ့အစာထိုးရင်ထပ်မလင်းဘူးလားအတိတ်အစာထိုးလောင်းပါသည်အဟောင်းမီ လက်ခံနိုင်လားမြင်ရပြီလေလက်တွေရပြီနော်တက်မှန်ယူအတိတ်တွေပဲတစ်ဆက်တည်းမဟုတ်ဘူးတဲ့အဖုံးနဲ့အကျဉ်း30ဆိုရင်တော့ဖရာတဲ့မိတ္တမှုတော်မရှိတော့ပဲနဲ့ရက်သွားလိမ့်မယ်ဖရာတဲ့ကြည်ပါတို့ပြလိမ့်မယ်နော်ဒီမှာကမြင်တဲ့မျက်စိကောင်းတဲ့ကလေးကြည့်ကြပါ30လည်းပြည့်တော့ဘီလိုနေရငြိမ်သွားတယ်မိတ္တမှုတော်ရှိသေးလား ဟိုအဲ့တော့ကုဏ္ဏဂံမိဒီမိထင်ထားတဲ့ပုဂ္ဂိုလ်မှန်မှန်မှန်မျက်စိမြင်တာကတော့တစ်ဆက်တည်းမြင်နေရတယ်နိသတ္တတတ္တရဒီမှာဆက်တည်းမှကြတော့အဟောင်းလားအတ္တတလားမျက်စိအမြင်ကတော့တစ်ဆက်တည်းထင်ရတယ်တော်တော်ဉာဏ်နဲ့ကြတော့မြင်မှုထားတော့အတ္တတည်းခိုင်တော့ဟောကုဏ္ဏဂံမိမဟုတ်ပါလားလို့သိမသွားဘူးလားတ္တတည်းခိုင်တော့အဲ့ဒါယုံကြည်မှုခေါ်တယ်မျက်စိနဲ့မမြင်ရတော့လည်းပဲဆက်တည်းမှမြင
ไปแล้วอดีตใครมาพี่เนาะก็มีเป็นสิทธิ์จองจักรนรงได้มีได้สิทธิ์ไปแท้เนี่ยนรงได้ขุมเนาะสิทธิ์ก็สามีมีเนี่ยมีได้มาพอไอ้ปุ่งเนี่ยอดีตทาไปพอเนี่ยแต่แช่บ่อละชุบบ่อละอาสาทุละชุบบ่อละอดีตสาธุเรามาดีอาหามีไปแล้วแกคนนึงก็สิทธิ์หกเดือนละอดีตได้ไปสิทธิ์อาหามีสิทธิ์อู้ดอกแล้วกันท่าละยงจีบุเบ่พอ
Pakole, miya la hola, tadi kai ma lo jau, ta hok te si ta yong di muko. Ya ma la, au mi te kam, tu tu wati ya, ta ta ma ku sa ti sa ba le, ta ta po pi ni la no. Te kam mi long ne ma lo, wa yu di tu e ta lo, se ka la la mi ni ya. Di nalong na ne ka na ku ma jau lo, wa yu tu e ta la si la. ปลาบกอฉิล่ะพระล่ะเราพระไม่มีองค์ล่ะอภิเนี่ยพระไม่ยอมเนี่ยปอยาหอยไม่ยอมเอาปอเนาะพระได้ตะดิปิ่นให้น่ะพอพระกุสกะกูตาวอยู่ในบาเนี่ยทีแค่ดอกมาไปดูยะบาเนี่ยปุ๊ดแกกันฉิงสุดาน่ะเสร็จแล้วล่ะที่กันฉิงกรรมวุฒิขอเลยเนาะฉิงวนน่ะดาล่ะสรุปพ้องได้ในตะเนพังน่ะไม่อยากอูล่ะ ก็เลยเนี่ยสลันนี่ปรุษิญดอกบ่เตียนท่าได้บาจุมาตั่มมาทาวสลันอติติลาไม่ได้อูล่ะตบปาล่ะอะแล้วแลกกันโยยาพี่ถ้าบอกนะเออไอ้แท้เนี่ยได้กะกันถอดปันน่ะตีชาเด้พระแม่ซ้อสึกฉะได้มาซ้อลิชิแล้วพระแม่ซ้อตัดดีเนี่ยลาแม้คนเนี่ย คนเนี่ยด้วยดูรอดอยู่ดีตัตตมะโสโรติทุติยาวามะดูรอดอยู่ดีแล้วก็จะดูดีตัตตยาวาสายวิปัสสะสะดูรอดอยู่ดีก็ทับแบ่งเนี่ยขอรับปะเนาะได้ล้นนี่พี่เนี่ยเนี่ยตะเนี่ยตะดิเกเกเนี่ยอสนิกัดเนี่ยสังกัดเนี่ยสรว่าอัตตกูดูล่ะนี่เสียเลยเป็ดตัวละอสาทูล่ะอัตตเสร็จไปแล้วอัตตดูล่ะ โลเซอิงาจีเนียงทูราชานาทูราควานญาทูราเป็ดทอดจองเนี่ยไอ้ตําเนี่ยอสเนี่ยจะไล่ตาเข้าไปนะถ้าอัตถิชิจะนะทีแรกดูแกเนี่ยไอ้กันตัตติเนี่ยทอดแปนนะไปเที่ยวอสอยู่กุฉิงจีแกนํ้าลงคงยัดตัวล่ะยัดตัวเตมาบ่พระองค์ทอดแปนนะอธิกกันอธิกบาเลยอาชิงอ่ะทอดแปนนะ ตัวดันแน่แผ่นเนี่ยคําเชิงชื่อเองแกสลันแท้ก็ได้อติปอมะเลยอูล่ะไอ้ไอ้ไฉนเนี่ยลาล่ะนี่สลันก็อแห่จาลาเสร็จป่วยส่วนที่มาเสร็จได้ตาปอมะลาอูล่ะแกสลันก็ตะชิ้นสวยตะชิ้นน่ะปอมะลาอูล่ะไอ้เนี่ยไอ้เนี่ยลาล่ะบาเว้ยมาจาบาพอปอล่ะอย่ามั้ยเนาะแต่คําตะนี่มีด้วยคํามาเลยเว้ยเนี่ย การทับบันอ่ะมาเนี่ยอันนี้มีแล้วปုံนี้เปลี่ยนเปลี่ยวเนาะย้อนเหยียบย้อนไหลญาเนาะแล้วละญาญาสาบิอ่ะอยู่คลิปเพ็ดล่ะอ่ะมีแต่ว่าดูเพ็ดแม่กันหมดรู้เนี่ยถ้าอตารงนี้เปลี่ยนเลยล่ะเนี่ยถ้าผิดเส้นอํานาญเนาะพระองค์เนี่ยไก่เป็นไตบันลอกาปုံทุกทาล่ะวะเพียงๆตารงเนี่ยได้หมดด้วยแล้วปะ แกตัวเหยียดไปชื่อเด้อะลงตาผิดแม่เนี่ยสิทธิ์แม่สิทธิ์แม่เนี่ยเลยอ่ะเวรนี่ปี้ล่ะเด้อจะได้อ่ะเสร็จทาล่ะมีวันเสร็จทาล่ะตัวได้ปี้ตัวลงลงคงได้ซะออกล่ะไอ้มันสิทธิ์ซะมีรอล่ะเด้อมาแค่เนาะเอ้าตัดดิปี้บาสรุปฉิญญ์ดะล่ะตัดดิไปลงมาทาบาฉิญญ์ดะล่ะบาเนี่ยตัดดิเว้ย เลี้ยไอ้ยาโน่แหละค่ะมาสึกก็อายุพันธุ์ออกล่ะเว้ยพระเนี่ยค่ะมาอาตุวินะเป็นสิโยวาทนาอธุบาตัวจักเอ๊ะน่ะจะชิญญ์ตะล่ะไม่ถูกแหละกะเลียชิญญ์ตะแหละค่ะมาตุตะเนี่ยตัดเสียด้วยแล้วปาลาเอาอมิตรงนั้นเนี่ยเสร็จแล้วอมิมาตะจ้องตะปอลาล่ะเอตะมุติมุนิชรพระอิอันนี้มีรู้ล่ะส่วนเช่นเช่นตะอมิอ่ะ ตัวสร้างเนี่ยล่ะเด้พระองค์ก็ไม่เส้นมุเด้อยู่ชั่วไปพระองค์ตัวอยากจะมากัดดอกเป็นเนี่ยสาแจ็คฉินล่ะเด้ไม่อยากกูเป็นสาวกูนี่แหละกูอยากเด้ไอ้จ้องว่าล่ะนี่ชิญญ์ตะได้ขอล่ะเคลียร์ถ้าก้องเห็นก้องดูมีบาชิญญ์ตะเปี่ยวว่าล่ะเด้ถ้าไปได้ดอกปัญญายะหันดาล่ะบาเว้ยมาแค่เนาะแต่พระองค์ลงหน่อยตะเนมีรอที่ตัวบาเว้ย เพราะมายาก็ยะหันดาเลยไม่สึกก็สิ้นเจรว่าเลยเปี่ยวจ้ามาสิผู้บ่ได้เพิ่นเพิ่นสิ้นเจรอ่ะ
ปีรอดเมลุงอะไรไปในเมื่อสิรู้ไปก็เลี้ยวพ่อเมียเนี่ยอะไรอะไรอาการนะตอนนั้นไม่ยืนได้ไม่ได้เศร้าเนี่ยอะไรแต่เบี้ยงตัวอะไรไปบอกแล้วเช่นนี้ดูแล้วดูว่าเมื่อถ้าเนี่ยพี่ไอ้เช่นมาองค์เราเอาเลยปอดีละปอดีมูอะไรไปเนาะพี่ไม่คิดเอาได้แบบนั้นที่ปุ่นเนี่ยไปไม่กันมาเสียวันนี้เดี๋ยวพี่ว่าเลย พยายามมาแล้วได้แบบมาแล้วก็องค์นั้นมาพิจารณาแกเริ่มมาแบบว่าใครอะไรที่มาทราบมีอะไรนั่นแหละนะแล้วมาพิจารณาทักบาลมุนุกิทวาราแกพิจารณาจีนอะไรอย่างเนาะนี่แค่มางานเปล่าสุภาพเนาะเขาอยากปลาอะไรแล้วเนี่ยเพื่ออยากปลาอะไรชินเนี่ยเพื่ออยากปลาอะไรเขาเนี่ยแล้วเนี่ยเพื่อที่เราเนี่ยเพื่อการไม่พิจารณาแล้ว ขมังงานแบบเสียเด็กเล็กชิ้นนี้นะปกติเราห้องนี้เนี่ยพี่เรามาเด็กงานเยอะเลยเองที่สักเดนะที่สักเดนะครับอาจีชาจีโก้หน้าปนเนาะถ้าชาวบ้านที่สักเนี่ยมีไอ้มันที่สักเด็กขมังดูเด็กกันเชียร์ที่สักดาวาสติเดียร์จ้าละพยานน้าสุดเชียร์เด็กดันที่อาบยาจีเลยไปห้องนอนมาถักบ่าวเต็นเดียร์หน้าป่าเลย แต่ตอนนี้น้าสุดเชี่ยแต่ตอนนี้มาป่าบ่าวคุยเรื่อยๆชวนเด็กตาเรียบป่าละป่าวเจ้าเล่ห์ด้วยมาป่าวเนาะชวนเด็กว่าละเพื่อเขาบอกแล้วป้าเจ้าเล่ห์ไม่รอเนี่ยที่พ่อเสียเสียนะเปลี่ยนยาเนี่ยมันดีเอาไม่เช่นเราเสียแล้วมันเช่นกันไปด้วยเชื่อมาป้ามาอย่างสมเชื่อมาเอาเปลี่ยนยากูสู้ร้องไห้ไอ้อาเมียตัวเจ้าสานามาส่ง เช่นเราเป็นส่งเสียงเราเปลี่ยนส่งไม่ได้เลยเมียเราจะใช้เปล่าหน้าก็บอกมาแล้วเด็กแก่เล่าเขาเนี่ยเลยแต่ตอนนี้แบบบาปอะไรปุ๊บก็จะชวนเด็กตัวอย่างสานาสวาลาพยายามเวลาเมียเลยกูมาหน้าสวาลาเราไม่ใช่เราคนเดียวตีเปลี่ยนพ่อตีมาเลยนั่นแหละมาแล้วยุ่งเล็กขนาดนั้นก็รับผมเนาะการที่สักดาตีจะมาเนี่ยนอกจากนั้น พยายามเชื่อดีเมียลุงเนาะเอ็มเป็นอาชีพด้วยกันเนี่ยละเนี่ยเมียลุงเนาะเมียนั้นเนี่ยกูว่าอนุญาตดูว่าในก็เชื่อละบางเรื่องไม่รอเนี่ยเพราะเมียสามมาก็แฟนเราแต่มูดาเด็กเกิดเชิดตาเป็นเรื่องอ่ะพี่ชายเป็นเรื่องหมดกูแต่สิ่งสำคัญไม่ใช่หูเนี่ยเพื่อแต่เป็นอาชีพวิโรธแฟนได้ยินเนี่ยมาที่เนี่ยพี่ว่าตัวพี่เนี่ยแต่มูดาเชิดตาไปใช้ไม่ใช่เพื่อแต่ไปใช้ไม่ใช่เนี่ยเพื่อแต่เนี่ย ต้องเป็นนาจามุลุแต่แกรู้ไอ้เป็นลูกน้องพ่อของแกได้เป็นลูกน้องเรื่องพ่อเลยไม่รอดไม่ท้าวเนาะที่มีเป็นได้แท้ดูว่ารู้ยังไงเนี่ยมันน่าชอบขู่ทุ่งท่าละมันน่าเป็นขู่เนี่ยชอบขู่อายาดีเมนนามาเลี้ยงขู่อายาดีเมนนามาเลี้ยงขู่มิวเลมาตะขู่นั่นมาตะขู่เนี่ยไม่มีละอายาดีเมนนามาเลี้ยงขู่มิวเลมาตะขู่นั่นมาตะขู่ นี่เดี๋ยวชาวเด้งลู่ไอ้ทุกงานบ่บ่เลยพี่ว่าเราตัวพี่ว่าไปไอ้พี่ที่ไปเนาะสวาพี่เลยขอเลยไอ้ลุยเนี่ยเด็กค่ะอาเมียนไหนมึงเนี่ยที่ขนาดกูมาด้วยดาวสวาบาลเลยสวาเมียนลงหลุดตัดที่ไหนเพี้ยนเนาะเมียนลงตัวเจนเนี่ยสวาทำยังสารลูกปูซาระสิกับเพี้ยนลาเราขนาดยังเพี้ยนเนี่ยอาจจะใช้เป็นเจ้าเพี้ยนนี่ต้องไม่ยาก อันนี้ปุ่งน้าองค์พันธุ์นี้เป็นอันนั้นแหละเมื่อลูกดูขามาเลยลาลาเป็นตัวแรกปุ่งเนี่ยลาลาด้วยเนี่ยปุ่งเนาะด้วยเนี่ยปุ่งดราดิยาเจ็ดดานเนาะมาเส้นด้านไหนมึงเรียกมาด้านนอกคอตัวเสียเสียวเปล่าเลยเป็นลูกก้าวยองทบีดราดิยาอย่างนั้นเนาะชิลามาเส้นด้านเราปุ่งเนาะว่ามันยังไม่เลิกไปเนี่ยเมื่อเราไม่ใช่เป็นลูกเราไม่อยากเอาเจ้ามาลูกเนี่ย เบี้ยเงินได้ไม่ได้เป็นลมเดือดเส้นขาดแต่จวดเด็ดอะไรมีเป็นลมยาบาดีเลยเอาจามลงในตัวทักขัดนะคะแล้วจวดเด็ดอะไรมีเป็นลมยาบาดีเลยเบี้ยเงินไม่ได้เอาจามลงในตัวนักการคลังเลยแบบพลัดมาแล้วมาโจรีพิชิตเพื่อการเงินยาอะไรเนี่ยแต่มาโยดีทุเรศเดือดหัวหน้าเป๋ อันนั้นก็เลยแต่ในเรื่องนั้นต้องมาโอ้วันนี้ตายตาปีนี้เพื่ออะไรจ้ามาแกจะในเรื่องพักโตสุดอดเวรในแบบพิวาลาพอเนาะปีพิวาลาอันนี้ยัยยี่เนี่ยปฏิสีธา
เป็นรู้ไม่ยากหรอกอุ้ยเห็นสาวหัวต้อยเดียวไปไว้ท่าเราเพียงเงี้ยต้อยได้ถูกตัวนี่เลยแต่เนี่ยเราเดียวเท่ายามปงพอแล้วเรื่อยๆนี่เรื่องเรื่อยๆตรงนั้นเรื่องบุกบุกเลยพิจารณาพิจารณาจีบอยู่ด้วยเนี่ยมาพิจิพิจารณาวันนี้เราพิจิพิจารณาเป็นเรื่องพัลลุระเลยที่เขียนพิจารณาเลยด้วยพิจารณาไอ้เรื่องยักษ์ขันว่า ใช่นายด้วยเนี่ยว่าเปล่าพยายามจะดูเว้ยนั่นหรือเช่นนี้เนาะพยายามไม่เจ้าเปล่าตัวเปล่าตุ๊กตัวอันนี้ก็ไม่อยากรู้เนี่ยเราจีไรเดี๋ยวลองมาเจอตัวเซนเชียชีดานบีเร่พาบีดาเนี่ยชีดานบีเราดูแลมีเด็กค่ะยังไม่เชื่อยังเช่าตาบ่พาด้วยลาลาเล่หรือไม่เราดูยาสู้ปีบุบ้าเนี่ยเอกเว้ยเนี่ยเตะสู้ไปเลยเนี่ย ได้สุขไปเลยนะเนาะไปอย่างไรสิว่าไม่ใช่แบบนี้เนาะอะไรพิธีมาซาเราเนาะว่าเต็มแบบแบบนี้ใช่ไหมว่ารู้ว่ามาไม่นี่แหละไม่ต้องได้สุขอย่างปุจจามันรู้แหละยากไหนเนี่ยทุกปีได้ไม่ต้องงานรู้ยังนะว่าผู้ใดไม่ยิ้มมาหนีเลยเนี่ยทุกอย่างการเนี่ยมาเตะเกมมาเพียวมาชีเลตันเพียวมีได้จะปมปอแล้วเนาะแล้วประเดี๋ยวมาดูเลยถือว่ามันจะเป็นไหนนะ อาบาลูอาเมเลสุรอิสระสุวาเมปารวามาเนาะตอนนี้แม่ท่านเนาะกุฎบิวปิลุชิอาจารย์ชิอิสระสุวาเลยอีลาพิยาเมเมตตาพิธาเมติขายาเมเนาะปีตินะอาจารย์ชิอิสระตรงอยู่อาเมปารวามาเนาะกลางปีงานสุเมนีเนี่ยมันนำพิองเส้นเนี่ยตัดยาอิสระก่อนเนาะมันยาลาอิสระสุวาเมอัดเวียนเปลี่ยนพิองเส้นอะ อันด้วยอันเพียงอะไรเนี่ยเรื่องพวกผมอย่างนี้สิตัวนั้นจะแก้เปล่าแล้วเด็กแก่ไปเลยตัวเรียนเปล่าตัวนั้นก็เปล่าไปไอพีดีสกัดแม่มาเลยดิสัตว์สกัดเจ้าเนี่ยอิสระเนี่ยเนาะสุดท้องเลยไปสิ่งใดอย่าจัดกูไปจัดด้วยแล้วเจ้าไหนเดี๋ยวเราเลี้ยงมาสิสุดท้องไม่ด้วยเพราะอาบีรู้อ่านนั่นเป็นหลวงปู่ลาเลยพระปู่ลาเลย เล่นออกมาอาเด็ดมาเลยการเป็นรถทุกงานเลยเป็นงานที่แค่เปลี่ยนมาเลยปีนี้พิจารณามาสิ่งที่จะยากว่าเราแต่เป็นปีที่แม่มาเลยสุดว่าอาเปลี่ยนมาพี่อยากอินเตอร์สารงานจะเป็นรถเล่นมาสิส่วนนั้นตรงนั้นให้เป็นรถปลอดเลยเราทุกท่านเลยสิ่งที่จะทำอยู่พี่ต้องใช้เลยเป็นรถเลยต้องใช้เนาะแล้วได้เปลี่ยนตัวคุณได้ตัวว่าองค์จีเปลี่ยนได้ปีนี้เลยสุดท้องเลยอยากเตอร์สารสุดเลยอยากเลย ไอ้เราที่แค่เปล่าว่ามันยานะมันยานะยานุเราไม่อยากเนาะปีที่เพื่อนแม่มาไอ้เราที่กิจสาวเอามาที่เราสุดท้องยากเลยยากเนี่ยแล้วเราเลือกทางไหมเนาะฉะนั้นส่วนแรกถ้าได้ไปได้เราได้แพ้ส่วนเราไม่อยากเลยเราไม่ได้ทางเราเชื่อแกไล่ไล่เนี่ยเราแพ้เราไม่อยากเลยนี่บอกตัวเราพิโรธเทียร์ละพ่อเขาบอกอะไรอย่างพิยาละพ่อไอ้หนูแบบนี้ไอ้เรา ยันนาโบรสิว่าแค่เห็นเลยว่าแต่พัฒนาแค่แค่หนาหรือเพียงเช่นเบียร์กุโรหรือเปียนด้วยอะไรแบบนี้ถ้าบอกแล้วที่แกเปียร์อะไรแม่สวยไอเปียร์ได้ปีที่เนี่ยเดี๋ยวสาวสวยยากกว่ายามาพอชีมาไทยหน่อยยาบาลมาละมีอะไรดูการเปียร์อะไรมีอะไรหน่อยยาจะชอบชิมอันนี้เนี่ยเปียร์ไทยเลยมุ่งทะเลสวยยาบาลมาละอยากเออตอนเราเดินทางเนี่ยเดี๋ยวสาวสวยสุดท้ายยันในเนี่ยมาท้าพอเขาบอกแล้ว เอ็มฮะเมียลุงทูบยาเนี่ยนั่นเมียลุงสุราเนี่ยยูสนาสุที่เขตสันนามัยดูแต่แม่เราแต่แม่ดูตัวไงเราสัตว์ต้องแบ่งเว้ยดูสุเนี่ยเมียลุงชอบไปดูบุตรชายมาใจหนูสันนามัยมาแต่แม่จ้าเนาะสันนามัยเดือนมาเนี่ยเพะกาเวชิชิพ่อเมียในเนี่ยนั่นเมียลุงเมียลุงอยากไปเยอะๆหลุดจ้าเนาะ มาเดียวหงายกูเลยเนาะท้าบ้านเนาะไอ้หรอเมียลุงหน่อยยาละอ้าวลูกแกละฮะเด็กงานพยาเก้าเงี้ยเจริญจีไรเด็กเก้าเงี้ยไอ้เจริญมันก็มีอะไรเราบอกนะไอ้ตัดดีจะปาราดามคนเมียลุงอ่ะยืดตัวอ่ะทุกวันเลยลงมามีก็รู้เราบอกแล้วมันนานหน้าเนี่ยแม่เมียเนี่ยแม่เมียสิยาเนี่ยอยู่นั่นเด็กก็มันเชื่อเราไม่ยอมจีบอะไรเราไม่จะมา เดี๋ยวกินได้แต่เนี่ยว่าจะกินไม่สวยไม่ได้เสียเยอะ
ตะวิริสว่ามันติ้งไงจะกะละกะบาติ้งฉิเมนในนาอะอากองมาเลยไปเปมันนั้นมันไม่ติดอูละมาถ่าเนาะอีปะกะเปมันอีโหตุได้ชื่อเรามันได้เปมันอีโหชุดตรงอ่ะส่วนตัวกะบาตองนั้นชื่อเราก็บาตองนั้นเมนเนาะอ่ะพญาฤทธิ์ตรงเนี้ยมีไล่แต่ปะเนาะเออตึกก็ได้ชื่อเราถ้าว่าบ่งโหลเทียนท่าเมยได้บ่เทียนท่าพญาเนี่ย ญาติธรรมะตรัสปรากฏแล้วเนี่ยตะตันนะตันตระมาส่วนกระนั้นอ่ะงาลงไม่ရှိတယ်တောင်းငင်းနေမရှိတယ်ပေါ့တကယ်တည်တည်ချေချေတက်နာမှာသူများလုံးမပလောက်ဘူးတရားနေစကဘာတွေလို့တွေ့ပြတော့အာအာတဲ့တော့ဒါပဲဖခင်မြင်နေမျိုးပြပါလေလိုက်နိုင်လားလိုက်နိုင်ဘူးပပန်းကြီးဖြစ်တဲ့အာတူလို့လားမတူဘူးเนาะအရေးကြီးတယ်ဒါမြင်ပပန်းတော့အရေးချင်းဟာ ကုသိုလ်တက်များများဖြစ်တာအချင်းချင်းပေးတယ်အရှိနေတယ်မှတ်ရမယ်တဲ့ဟုတ်ပါလားအချင်းများများခင်ဗျာပေးဖို့အားရှိတယ်သူတမ်းရဆရာပဲရှိတော့ငါတော်တော်ပြီးတိတ်တိတ်တောင်းကြလားဘုရားရောက်သွားဘူးပါတယ်ရောက်သွားတော့ဒီတော့ဆရာဖေးကြီးမေတ္တာနဲ့တစ္ဆာဆိုးဆိုးပေးပါတယ်ဒါမှမဟုတ်ဆရာဖေးကြီးကအသက်80ဝန်းကျင်မှာတကူကြီးတော့ ကျင့်တဲ့အချိန်တို့သူကဒီမသားကြလားငငယ်လေးကစားပြီးတော့ကျင့်ကြတာအနည်း80အတွင်းမှာတတလို့စားပြီးတော့အချိန်အကြာကြီးပြေးခဲ့တာလေဒါကိုဆွာပြစ်တာဟုတ်ကဲ့လားလို့ပြည့်ရင်ကအချိန်ပြေးပါဆိုတော့သူကတွန့သွားတယ်မလုပ်ချင်ဘူးအမှန်နေမေတ္တာရေပို့တတလို့စားပြီးပို့ပါအားထုတ်ပါဆိုတော့မလုပ်ချင်ဘူးဖြန်လန်းတော့တွားတောင်းနေတယ်ဆိုတော့ကောင်းလားခင်ဖះရှင်ကအားကြပါလေ แล้วเพชรเนี่ยอาชีพไปได้มั้ยเนี่ยบลาไปได้มั้ยเนาะเดดินเชนเนี่ยมาเลยอาจจะต้อนตัวมาไปไหนเนาะเออตะโกจี้เนี่ยปกติแก้แค่ตัวอ่ะมะดาอาชีพอาชีพไปกันอย่าเอาบอกนะอะโยชาพญาโยจีบากลิบาซ่าไปอาชีพอาชีพไปไปกันนี้ซ้อมแน่เลยมิตรฤาได้ปั๊วแก่เลยโอ้ทุกข์ขันธ์มาแล้วอ่ะเราซ้อมอ่อมเย็นน่ะด้ด่อมาอาจะเลย ဖြန်လန်းရလို့ရပါမလားဟိုအချင်းအချင်းပြေးခဲ့ကြတာလေဟောပေါ့လားဖုန်းလိုလည်းပဲသူ50 55ပါ50 60ရောက်သွားပြီပေါ့နော်ညအကြာကြီးပြေးခဲ့တာလေဟောပေါ့လားအဲ့ဒါမှထားပါစက္ကစားတော့ပြပြပြန်ရှိတာပေါ့တော်ရမှာနေတဲ့အခါတော်တော်နဲ့မှနေတဲ့အခါမှာခေါင်းလေးပဲဥခဲလေးခေါင်းအောင်ပြီးကျင်းကျင်းရတယ်ဖြစ်လို့နေရတာပေါ့ဆုံးလေးဖြစ်လို့စားခဲ့တာကျင့်ခဲ့ရတာပေါ့နော်အချင်းကြာကြာမပြေးပဲနဲ့ အမပြေပဲနဲ့ဖြစ်ပါမလားအမိတယ်နော်ကောင်းပြီတမင်းတောက်တင်ကားသာယူပါဖျောက်ကြည့်လို့ရပါနော်အဲ့တော့ဓဝါရချက်ပါတိဆောက်ပြီတဲ့ဥရကံကြောင့်မလို့တိဆောက်တဲ့အာရင်တူပါမလားဘူးကောင်းနော်အဲ့တော့ဓဝါချက်ပါပြည့်စုံတော့မှအော်ဓဝါမှာအောင်ကျော်ကြီးဖွဲ့စည်းတာပြောမယ်နော်ဦးတော်အောင်ကျော်ဖွဲ့တာသိပ္ပံတော်ကအမတန်တော်ပါတယ် ဉာဏ်စီကိုလည်းဆက်တွေ့ရတဲ့ဥနာအောင်ကျော်ကိုဖွဲ့စည်းပြီတဲ့ပဲနော်နန္ဒလျာကိုဆက်တွေ့ရတဲ့ဝါရကျိုးဆိုပါပဲဆက်တာလို့မှတ်ထားပါဒီနေရာမှာလည်းဖုန်းတို့တင်ကားသာယူပါဦးနော်တို့တော့လူဖြစ်ပြီးတော့ဟာတဲ့အချို့ကြတော့ဥနာမပြည့်ဘူးဦးကြောင်ကြောင်လေးအများကြီးပဲအဲ့ဒါဘုရားမင်းရှိတဲ့ဒီနေ့တော့ဟာတဲ့ ဒီအရက်တောက်တဲ့ပုဂ္ဂိုလ်ရဲ့အမွေးစီပါဖုံးတုံးတဲ့ပုဂ္ဂိုလ်ရဲ့အယူတဲ့အမှုတဲ့ပြိပောက်တကယူလာအောင်စစ်စင်းအောင်သိစေရင်လည်းအယူတဲ့အမှုတဲ့အဲ့ပုဂ္ဂိုလ်ကလူဖြစ်ရင်တောင်းမှဥကြောင်ကြောင်လေးတွေထွက်လာတတ်တယ်အဲ့တော့ဒီရဟန်းအမတ်ရောက်သူ့ဖေရပြောင်းဝန်စားတာဥတ္တကအရင်မှာပဲ အစီဝတ်တက်လိုက်တာပဲခဲမှာတော့ဝေးတဲ့အခါကျတော့ငန်းနဲ့သားကြတော့ဒကာမပြုတ်ဦးကြောင်ကြောင်လေးဖြစ်နေတယ်ဖွေရကြည့်ပြီးတော့ဒကာကြီးကစေနာကောင်းတာအမှန်ဒါနာလည်းပြုတာအမှန်ထောက်ကလေးတန်နေပြီးတော့ချမ်းသာတယ်အဲဦးကြောင်ကြောင်ဖြစ်တယ်ဆိုတော့ဘုရားဟောမှာအရေးတောက်တာဖြစ်လိမ့်မယ်လို့အဲအရေးဆိုအမေကလားရှင်မကြီးတဲ့ပုဂ္ဂိုလ်ရင်းအဖေကအရေးတောက်သလားလို့မေးတော့ ဟုတ်ရဲ့တဲ့အရက်လုံးပြောတာပါတဲ့အဖေကအရက်ပုံတဲ့အဲ့ပလဲအိမ်မှာဝယ်ထားရအနည်းစင်တောက်တာတဲ့တေတိတိတောက်သွားတာဖေဟာဆိုတော့ဖေဟာစကားမှန်ပြီအယူတဲ့အမှုတဲ့မဲ့တဲ့နော်အရက်ကအယူတဲ့ကိုအားပေးတယ်
Tana ganga nalu chana zire, ero ayu chana ni pietapo. Pongle do ayu chana ni. Siwa da piete, ujong yong ni piete. Papa ala, yata mari pae, abe ye, tau ta ta, buka ma lo. Ma tau ne pe, ko tau dong lo pa, ero ma tu ma tau ta tau ta, ko pie buka ma lo. Pienya, pienya no, ma pie buka ma lo. Tu anaga piasi ma po, shau nya no, ta po ja la, kau mi no. Hayao. ถ้าจะมาส่งเอาเนี่ยเอาเลยสัตว์ได้ขันจะมาส่งตัวจะมาพัดดาวินาสวัสดีที่นี่เลยเรียกลูกช้างหน่อยบ่เนาะมันก็จะงัดมันเอาจากเขาเนี่ยเนี่ยลูกช้างไหนไม่ตีบ่เนาะไปที่มันนี่ได้กาลาเราเยาว์อาพีเนาะกูลาเลยเสียลาพ่อแล้วก็จูบไปเอาจากเขาเนี่ย อีกสิ่งหนึ่งวันนี้ยังได้ชิมจีอารมณ์ยาบ้ามาจ้าร้อนเลยไปเที่ยวมาคนนั้นเนี่ยคนนั้นเนี่ยอะไรไม่รู้ดูเนี่ยเขาบ้ามาแล้วลองเที่ยวเลยเนาะเด็กเนี่ยมวยเราคนนี้มวยอะไรไม่ได้เปลี่ยนมาเนาะพ่อไม่ยอมได้ทำอะไรสักอย่างเดียวได้ดิบเบิกอะไรไม่รู้พอดูรู้งานเลยตามมีเนี่ยอาเซียนเป็นเพื่อนตัวไม่ยาก ถ้าเสด็จดาวก็อาบีเลยโอ้โหอ่ะยี่ยอดนี่มันสุดท้ายปีพอเอามาสิว่าเพื่อเด็กยานาเรียบพอเด็กได้ยินตัวเสด็จได้หนาไปถ้าสิว่าฉันนี่ถูกพอเนาะแต่ยาจีงรู้ตอนนั้นได้หนาไหมไอ้นั่นต้องได้มีดีใจเนาะเลยไว้ท่าละแต่ไม่ได้พูดตัวดูแลไม่ได้ไว้ไม่รอดได้ในใจเองเต้ไอ้ตัวเนาะเด็กแค่ละแล้วได้มีใจเราอ่าน ไว้ท่าเราได้ในเมื่อเช้าคนนั้นได้จ่าว่าเลยคนนั้นได้จ่าว่าเลยอเมริกาเนาะงั้นถ้าอะไรได้อาจารย์บีดานเนาะเอกาชิลโปเกิดมาแล้วว่าก็ยิ่งได้เอกาคนรู้โปเลยไอ้บางคนชาบิไปไหนเลยตัวไอ้ตัวไหนได้ผู้ใดใจตัวตัดอีกเองว่าตอนที่เราไปไหนได้ขาดผิดตัวเนี่ยเนี่ยเปียดว่าเราส่งไปได้ในชาจาระโป ไอ้การมาตัดยาดูว่ามีอะไรตัดยาสะเพนเนี่ยมาเลยทุกเราจะไปมุ่งจัดเนี่ยไปขาดเพียงตัวเจ้าเนี่ยไปเที่ยวมาท่องชาติตัวเพื่อคนนั้นเนี่ยคนนั้นเนี่ยดูรออายุปีเขาบอกว่าไอ้เมียว่าอาบีรออเมียคนนี้ดูนู้นเมียเนี่ยไม่ใช่มาทำพ่อภาษาเนี่ยไม่ต้องไหนเนี่ยเขาบอกแล้วไอ้เราเช่นนั้นว่าไปเที่ยวมาชีวิตสังขาร ได้แก่ดูแลการเนี่ยมาใช้มือนะตีจาระบ่เราจะเล่นขนาดนั้นไปดูยาวเนาะน้าพระจีวรได้ช่างพระจีวรตายยาจะไปดูยาบ่เอ้าแก้ไขไม่ได้พยายามได้ขนาดหน่วยรู้สิผมจีเนี่ยดูคอยไปดูคอยเนาะไอ้สารแบบดูไปเนาะผมงานไม่ใช่หมอแต่ช่างในส่วนช่วยเขาก็ไม่จ้างจ้างเนี่ยช่วยจะเราจะเนี่ยเช่าไปดูได้เนี่ย เราเลี้ยงอะไรหมดกูเราจีบเช็ดแดดเปลี่ยนเปลี่ยนเมื่อแต่ยากเงี้ยดูนุ่งยากไปแล้วจะช่องเรื่อยๆได้แล้วเขาบอกนะเด็กก็อาเขาเนี่ยปกติธรรมดาว่าฉันอะไรไปเที่ยววันนี้มาเล่าแผนไหนกูฉันอะไรเนี่ยซาตองที่ไหนเนี่ยเขาบอกนะตัวต่อวิบากเช่นเนี่ยฉันอะไรกูแล้วมาทองไปแล้วมีแบบทับแบบเรา เอ้กูยังตัวดูพอเนี่ยบูเรียนว่าเอ้กูตันด่าเนี่ยเอ้มันเรียนว่าเอ้ยจริงๆไม่ได้แต่ดีไปจริงๆไม่ได้จ้าเลยเนาะมันมีเนี่ยเขาบอกนะกูเรียนการยอดฉันอะไรไปได้ยากหน่อยแต่พี่ไปจริงๆยอดฉันดันเนี่ยเอาที่ไทยอะแม่เขาบอกนะเอาห้องกันกองเนี่ยคอยไปดูคอยเนาะอันเด็กกันมาพี่เนาะกงว่าดีไหมกงว่าเนาะเจ้าทูไปพี่จะมาพอเขาบอกนะ ฐานะเอ๋อผมบอกเนี่ยสร้างยาเนี่ยพยายามของเนี่ยปล่อยยาไม่บาดเลยอยู่ดีๆก็รอดจากพิสูจน์จากที่เส้นละฉันนั้นไม่ได้มาจากเนาะอันนั้นไม่เป็นพยายามแบบนี้ไม่สวยเนาะห้องกลางกองไฟเนาะเท่านั้นสู้ลาลิไม่ได้มาจากเขาบอกนะแต่เอาเนาะแต่ในยาวแกตัวสมัยเด็กเนี่ยพยายามตัวยาวเอา
เออว่าขันธ์5ก็อาจารย์ก็ดีแต่คําว่ากุฏันตันมาก็อกุตะงาเปลี่ยนสวยเองมั้ยกระเซ็นซาจะอารมณ์ดอยะฮะบรรณบาชิได้6บาอ๋อลงได้เปลี่ยนลงได้เปลี่ยนตัวเนาะอืมสิทธิ์ตัวเตียดีอารมณ์แกเปลี่ยนเปลี่ยนเอ็บเปลี่ยนเนี่ยอวินไส้ตัวขอได้ตัวขอเนาะอายุติบะมะล่ะติบุ ไอ้แม่สุดาก็ไม่เปลืองเงินนี่มาวินชินนูนี่มาเป็นเมตตาแต่แกไอ้เปลืองเงินเมตตีล่ะไปตอบครับเนาะตะกันนุ้ยเนาะอ๋อติบาเลยสอบรู้ติดาเลยตัวอีว่าเสร็จๆจริงเนาะที่ต้วยอ่ะน้องตะมาชื่อตัวอย่างใหญ่มันนี่กูอคันเลี้ยงสิเราโกอนั่งกันเป็นตัวอย่างเนี่ยอย่าไปอปอกันอคันติเวลาเลยกูละว่าฤดูตะคาเตียละปุจิละ เอลามะลาปูรามะลาปูรามะลาวะมะตันเนี่ยแหละมันน่ะเต็มมวยนุญญะเนี่ยยกกระดาษเตียเนี่ยไม่ต้องตะคันมากระเรงาเราไม่ปัจสีนี่ล่ะไอ้บาลกาตะคันเนี่ยได้ทะเกชิเอสะนะมะจองเปี่ยวไปอบูระแผ่เด้อะสะนะมะจองเปี่ยวไปผัดแผ่เด้อบูระกูเตยล่ะเตยลายพี่แล้วมาอสุกูผัดตันน่ะเด้เอาผัดตันน่ะอสุกูผัดอสุกเปี่ยวๆเลยเนี่ย ไอ้ก่อนชุดตัวกันมองตางนั้นสิเด้คำมองบ่แล้วตางนั้นเนาะแค่ตางไก่มาละลิเอ้แท้มาอบูก็จําแก่ดาดิพังแก่คลีเด้มาเอ้แท้พังแก่เทโหยืนด้วยแท้ละแกไม่ได้ว่าเราจะตนละพังแก่ก็เอ้มะล่ะปูจําแก่มาล่ะอบูซี้กู้ได้ขอเลยเนาะแล้ววันเนี่ยเตียเอ้เด้นครนั้นวันเนี่ยเตียมาละเอ้เด้ ก็ได้เลยอ่ะอูเด้พระอาจารย์เลยสว่าไอ้ตุ้ยเนี่ยมาปาได้อบุรกาผัดตั้นนี่เนี่ยเอ๊ะแต่เสิกมีจังไงล่ะเนี่ยก็บอกนะแล้วตั้นพี่อภิธรรมตุยะตะกะอคันโตเป็นเด้โหเซ้นกูอนั่งก็เปลี่ยนตัวล่ะหลุติยะเลยแกตุ้ยมาจองล่ะกูจองล่ะไอ้กะที่มามีท่าล่ะเนี่ยอะเด้เด้อสาธุลงมานี้อ้าวไม่เป็นมา เออไอ้เปียวนี่ติบะมะล่ะแกโนรอ่ะก็อุ้งน้องเนี่ยเสร็จเลยชื่อเด้อองค์โจ้นี่เสร็จเลยชื่อเด้อแกองค์โจ้นี่จี้เอาเนาะว่าอยู่เลยเสร็จทาบีเด้อกูอนัตมาก็องค์โจ้มาอีอ่ะอายุนี่เสร็จเนี่ยค่ะทํามาป๊อกผิดตัวเลยเอ๊ะเส้นละล่ะเด้อว่าอยู่ตัวบาเป้อกาบาเด้อนิดบาเด้อทายาป๊อกก็นี้อยู่ตัวน้องเสร็จทาล่ะ ติบันโลกะลักขณฑาเลยพระญาติดาไปขอล่ะบาเป้เอ้อจีได้สุดาจองดวายะสัจฉะหมดกูเด้อองค์โยอภิชาอสงไปกูเปล่าล่ะองค์โยเอ๊ะอภิชาอสงไปชั่วองค์โยเนี่ยเมลงมาตั้วอสงตัดเด้อะล่ะสักขุดวายะขอล่ะปรุขอเนาะสักขุปตาละเนี่ยขอเด้ออคันตาละเนี่ยขอเด้ออตรอายตนะเนี่ยขอเด้อแม่ท่านเนาะกัน ประมาณน่ะเนาะเนี่ยเมงก็เผยพระยะสัสสกะตุฏฐามาตั้งแต่อุก้องเราไปชื่อเด้อโดยสุดแล้วตั้งแต่อุก้องเราเนี่ยเป็นแต่ที่เปลี่ยนน่ะนะครับเปลี่ยนได้อะล่ะตะเกียร์ชื่อได้อนิทาทิศะอำนาจเป็นแกเผยเอาหรอล่ะอสิ้นเป็นไตบันเนี่ยมามันจองตีอ่ะล่ะโดยมาจ๋าครับมั้ยล่ะครับเนาะ แต่หน้าด้วยมาเลยอมวยดินนี่ชื่อเลยอมวยดินชื่อพระเจ้าเข้าไปกันทีนี้เข้าไปเลยปล่อยเลยนี้ไปเลยอองโยเสร็จทันแล้วเนี่ยดีอตันติเนี่ยเนี่ยดีเลยถ้าได้ห้องนี่แหละเนาะตอนนครได้มาเลยอองโยเนี่ยอสุตตะเนี่ยไส้ขวาตันนาชื่อเลยอตันนาเลยอนัตตกะที่มาลาไปแล้วดับอยู่ทางนาบ้างตุติยะเลยถ้าได้หมั่นนี่เลยเอาชาจ้ะเราอาชาบ่ไหนเด้ เออญาติญาติท่านนั้นรู้สู้ท่านเออพวกนี้ผัดได้แต่คําว่าพุทธคุณก็ปาทัวร์เลยไอ้เหงาเต็งเนี่ยอบัวอบัวญาติเนี่ยตุมเนกูล่ะญาติเนี่ยดูเลยไอ้ปอมาอองโยนี่อสงตัดท่าล่ะยะละขันธ์ละไม่รู้จักกูเนี่ยอชุอภูนี้เนี่ยอังงาอชุอ่ะอชูอชุอ่ะคาบ่เนาะ เออดูมาจ้ะเหรออังงันตักขันธ์ธาตุเนี่ยอาจารย์ปู่อ่ะมีอะไรตัวเตียอะไรเออยะตะตักกะบาลเลยสรแล้วเนี่ยอัจฉะอาสินะจิตฉิธรรมะธาตุ
ပြောရေးတို့ခေါ်ရမယ်ပြုခေါ်တော့မာနကြီးပါဘုရားဒီမှာလာလောင်တော့တာပဲကဲဘယ်တော့လောင်နေနေအိပ်ပြုံနေဒီပါမလားနည်းနည်းပါလာပေါ့မှာဒီပါပေါ့ဟုတ်လားတော့ကိုကြတော့အောင်ရောရကုမအနှံ့ရှိတာဆက်တယ်ထားတာကနှလုံးသားပြည့်စက်တယ်ထားတာဒါဘုရားဟောမှာကျတော့အောင်ရောကောင်းတယ် ကဲပဒါရကြတော့တဲ့ခွင့်ချက်ချန်ထားတယ်သဖြင့်ရဲ့တသက်ချီတဲ့ရဲ့ရေပြားရောက်တဲ့ချမ်းတဲ့ပြန်ပြောအောင်သဖြင့်ရဲ့တသက်ချီတဲ့ရဲ့ရေပြားရောက်တဲ့ချမ်းတဲ့ပြန်ပြောအောင်သဖြင့်ရဲ့တသက်ချီတဲ့ရဲ့ရေပြားရောက်တဲ့ချမ်းတဲ့ပြန်ပြောအောင်သဖြင့်ရဲ့တသက်ချီတဲ့ရဲ့ရေပြားရောက်တဲ့ချမ်းတဲ့ပြန်ပြောအောင်သဖြင့်ရဲ့တသက်ချီတဲ့ရဲ့ရေပြားရောက်တဲ့ချမ်းတဲ့ပြန်ပ
ဖဏ္ဍမှာရှိတဲ့အေပြားကြောင့်ကြီးတယ်။အောင်ရတဲ့ဘုနော်။အဲဒါနဲ့ချက်တာနာပါမလား။အဲကျန်တဲ့ညအကုန်ရှိတယ်လို့ဘုရားဟောပေးခဲ့တယ်။နားလည်ပြီးတော့အဲကောင်းပြီ။ဘုရားနဲ့မှာပြီးခဲ့မျက်စိကိုတိစီရကဗာတိုက်မလို့အစင်း။နားကိုအတန်။နှာခေါင်းကြတော့အနံရှာမှာကြတော့ကိုမှာကြတော့ဟာဝိဇိယ။ ยกระหม่องนี่เนี่ยปัจฉิโรอ่ะเนี่ยมัตตาเอโรวายโอเทชาเด้ไปเนาะรู้เจ้าโอนี่ผ่องดูสิมาปอกแว้ตัวน่ะอนันตตรงกับอาลีนี่เนี่ยหมูนี่ด้วยมาตัวกูล่ะโอเคเออตะโกนปอกแว้นี่ล่ะปัจฉินี่ล่ะไอ้เปญนี่ตีบ่มั้ยล่ะเออเอาอยู่อะเพียงแต่ตั้วถีก็มาเอราปูราลุกตาตีอ่ะล่ะก็ป่าวมั้ยล่ะ ပြန်ဖွဲမိလို့လောင်တာပါတဲ့ကိုယ်နဲ့ရှိတာတူတူအိပ်ပြောနေတိပါမလားကဲတိဝန်တိရေကိုတရားအောင်နော်နားမှာဥပမာပေးရအောင်ခန္ဓာငါးပါးပေါ်ရမယ်နော်ခန္ဓာငါးပါးကြောင့်စရအောင်မြတ်ပြဖောက်ပြန်ပစ္စည်းတွေရုပ်ကိုတဲ့အတန်ရုပ်တိုက်ပြီတဲ့အာယုန်နဲ့ဓာယာတတ္တဝပါလားလောင်နေတာမှာတကအိပ်ပြောရင်တိပါမလား โนรามาสิทธิ์เจ็ดภวงก็เป็ดที่อ่องย่อละย่องในที่อภิญญาอย่องย่องมาแล้วก็เลยရှင်เป็ดเตียรี่โหแต่พระอาญาเนาะอานัตถิเตียรี่ด้วยแต่สวยสุไปล่ะติงขาละขอเลยเสนาลุดะขอเลยก็สวยสุไปได้ล่ะทีนี้มาอายุอยากละขันธ์ละก็เวรณาอายุหมดละก็ติญญาเทศน์สอนไปล่ะติงขา ပိုင်းဖြတ်တည်တာဝိညာဉ်တဲ့အဖေရအရာဘာပေါ့လားဒီအာယုန်တည်သွားတစ်ချက်မှာအာယုန်တစ်ခုဒုက္ခအာယုန်မှာတဲ့တည်တဲ့စိတ်ဆယ်စည်းကိုဘုရားကနာမည်ပေးပြီတဲ့ဒါဖတ်တာဒါဝေဒနာဒါဉာဏ်ဒါစေနာသင်္ခါရဒါဝိညာဉ်လို့ပိုင်းခြားပြတဲ့လူကဘုရားမှာအခက်ဆုံးတဲ့အလား เรียนตะเต็งเนี่ยตะเจิงก็คว้ยอ่ะล่ะดิเรียนบ่ล่ะตะเต็งเนี่ยตะเจิงคว้ยอ่ะด้วยบ่ล่ะเออพระพุทธตุติยาล่ะนั่นแหละมะล่ะรับบ่พี่เนาะเป็นอรคันธ์ 5 ခေါ်တဲ့စီကပြန်ပေါ်ထုံးစံရှိလားရှိဘူးအသက်ပဲဖြစ်မှာပေါ့ကဲကောင်းပြီအပြီးသေးဘူးတဲ့နှုတ်သက်မှာမိတဲ့စီကအသက်တဲ့အစားထွေးနဲ့တစိကပြတ်သွားတာဟုတ်ဒါပေါင်းလောင်သွားပြီကွက်လက်နေရာမှာနှုတ်စိကအစားထွေးမလာဘူးလားလာပါပေါ့အဲ့ဒါကြောင့်မိနစ်ပိုင်းစက္ကန့်ကြီးနော်နှုတ်စိကမိပြီးရင်တဲ့အာယုံကိုဖမ်းလိုက်တာတဲ့ဖုံးလေးတဲ့အတန်းဖမ်းတယ်လို့ပေါ့နော် ဖွဲအားပြည့်တဲ့ခါကျတော့တဲ့ပစ္စည်းလေးတွေကမှန်မှန်ပုံပုံလိုပဲတဲ့ပစ္စည်းအနေများကိုကြည့်ပြီးတော့ဖုံးနေရစေကြီးတာဖွဲအားများရင်အမုံလေးတွေအရင်တည်းများတာကိုပစ္စည်းများတဲ့ခေါ်တယ်ရုပ်ကကြက်လာတာပေါ့နော်ဖွဲအားနေတော့ဝါတတာဖြစ်နေတယ်ပုံချဲ့လို့မရဘူးဘာပေါ့လဲပစ္စည်းများတဲ့ဒီဖုံးနေစေဈေးပူကြီးတယ်ဖွဲအားကောင်းလို့ပေါ့အဲ့ဒါပြောတာတဲ့ အဲ့တော့ဖွဲ့တဲ့ခါမှာသူငယ်လေးဆိုရင်အိတ်ချင်တဲ့အခါဖယ်လို့ပေါ့နော်အားကောင်းရင်
ก็ชื่อโรงพยาบาลตัวเป็นลูกศิษย์พยาบาลอาศัยเช่นนี้ช้าๆไปเมื่อที่ไหนมีตัวปลอมมาแล้วล่ะแกก็รู้เนี่ยไปเองไงเด็กขาดเสียปอดีล่ะว่าด่าด่าเจ้าห้อยอันเนี่ยบาปีเนี่ยเอาละแกน้องตัวเนี่ยขามาเลยน้องตัวเนี่ยขามาเลยห้อยอันเนี่ยว่าด่าด่าก็น้องมาพอแต่ซาเจ้าเด็กขาดเสียจะจีเด็กบุกเรียบริจาคเลยเนี่ยตัวบิดดีตัวไว้เอาเลยเนี่ยตัวละห้อยอันเนี่ยตัวจับ น้องตัวเนี่ยขามาไม่สวยกูเลยเสียใจน้องก็ไม่ได้ไปลุงแง่สวยเนอะเอ็งเจนเนี่ยดูจากมันตัวละเอาแต่อะไรกว่าตัวละไอ้รอพ่อเนี่ยปู่หาเนี่ยพยาตัดตัวมาหุบปากกูเนี่ยเอเซนซ่าตัดตัวกองเต็มหุบกูเลยพยาเป็นเรื่องใหญ่พ่อเองเปลี่ยนตาเสียใจเลยติดเด็กพ่อเลยพอได้ยุคก็เลยติดเด็กพ่อเนี่ยเปลี่ยนตัวละบ้าน สุขกันจะทำยากเว้ยพอเราตีเลสุดอ่ะเนี่ยปรามาอนุมือแบบนี้เนี่ยเห็นนะเห็นนะเนาะตายอุกังโง่เนี่ยพยัญชนะเนี่ยตีตรงตามนิทานเนาะคนบางคนเลยไหมตัวบางคนบุรุษก็สิเล็กขาลูกคอเลยตัวบางคนบุรุษคอเลยตัวเจ้าแดนตัวเกษตรตัวสายยี่เด็กขามาพวกนี้ทำมาแล้วนะไอ้เถี่ยตีอ่ะหมดตีสองหมดเพราะอะไร ไอ้ประมาณนั้นทุกคนอยู่ได้เด็กแกต้องได้ชาวบ้านปงเมย์ทุกคนจะเทเรมิวตัวคอยตัวจีบเอาเจ้าเมียท้าไปชีดานะมีท่านตายพงมาท้าอุล่ะโอเคไอ้เถี่ยอมุติเต็มเต็มแต่หมูอยู่บ้านเด็กไอ้แต่หมูมันขับรถท้าปงมาสิต้องได้ชาวบ้านปงมาทุกคนติดสารีมิวเด็กเป็นก่อนเนาะเจ้าหน้าเนี่ยมันด้วยอย่างกู เทียมกันดีทุ่ยเนี่ยดีแล้วจะมาพวกเนี่ยมาด้วยอย่างนั้นดีทวารีไอ้จ่าจะมองอยู่ในเบาเมย์เนี่ยเราถ้าบ่งเนี่ยต้องได้ชาวบ่งพยัญชนะนี่เนี่ยบ่งยาละเนาะถ้าบ่งอนุมิวหรือขอเมย์หรือขอรู้นิมิวหรือขาพยัญชนะเนี่ยถ้าคนไหนนี่เนี่ยคนไหนต้องได้ชาวบ่งถ้าบ่งยาละมาปารามาอนุมิวเนี่ยหรือขอรู้ก็ไม่จริงก็ประเดิมมาเนี่ย ท่านกูอาจจะต้องนึกว่าพิเศษปัญญาเช่นนี้พิเศษปัญญาเช่นนี้ด้วยวิ่งเนี่ยพ่อเองเจ้าตาเต้นร้องอาจีรู้อ่ะทะเลว่าพ่อเล็บพ่อตาเล็บตาพ่อเองเจ้ามาละเขาบอกนะรู้จักอันดีใจสิรู้ข้อเนี่ยเด็กแก่ชีดอันเล็กขันยาเลยอันนี้อันด้วยบัวอันละเป็นแกกูนี่แกพ่อจีเมย์เว้ยอันเมย์ยังไงเมย์ อาจารย์แรงอ่ะตัดดาบปลาละแกยุ่งนำบองลองเราตัดใจเต้ไม่ชี้เราเนาะแต่การอะไรไม่ใช่เพราะอะไรด้วยมีปัญหาดีนะพูดจะเป็นเนาะเพียงเขาไม่รู้ว่าเด็กเองจะสับปอมาลาวนาปลาเราสักไงจะทำหรือยาละแกเพื่อนเนี่ยเชื่อเสียมาลาเจ้าปลาละครับเป็นเรื่องดีสุขบางอย่างเพื่อนเพื่อนเจ้าปลาดีกองเทิดตัดดาบหกนะหก แล้วที่มันได้แบบนี้เนาะแกได้ช่วยได้แกกลัวมาลองไหมเต้นไหลแกยังแบบเมื่อนานอมุยามาปองลาถ้าเด็กเรานั่งเราแต่ดาวมันตีไปพอได้เมื่อนานอมุยาแกเท่าสักแก่ยาทำหรือยาละพอเอเนตไปเชื่อใจมาได้พิสูจน์มาละ งานรู้ออดว่าละแต่ว่าเขาดูน้ำเขาดูละเออเราพยายามที่จะชนะเขาบอกนะนั่นแหละบีละแกยันพ่อแม่แกน่าจะไม่กูนี่เองไม่จ้าอะไรพวกนั้นอาจารย์จะยุ่งหนาป้องหนาแต่มาแต่ว่าเทปาละการอะไรไม่ใช่เพื่ออะไรโดยแต่ในพันหรือเพื่ออะไรตัวเองบ่งเรียบบอมาแล้วนะ พอได้ปุ๋ยเนี่ยเนี่ยพี่ทุกเมื่อพอเนี่ยแกขมิ้นเองก็เปลี่ยวตัวละพอเนี่ยเชื่อใจมาละเปลี่ยวตัวละง่ายเหรอฮู้บอกละแต่ถ้ามันเปลี่ยวละเนาะได้ช่วยได้แกช่วยได้เต้นอะไรเนี่ยเนี่ยยังแบบปุ๋ยไม่น่าปุ๋ยพอมาแล้วนะแต่งานเปลี่ยวตัวละงานรู้อ่อนตัวละ
ลุติยามาลุติดาญาณเลเนี่ยติดาบาขอเลยญาณเลนั่นแหละพี่นะอํามันญาณก็นอกจากนี้แล้วฮะอํามองพุ่งน่ะเสร็จแล้วนี่มาอํามองได้ชื่อเลยเนาะวิสาขอเลยพุ่งแลเนาะเนี่ยตัตวะทีนเสร็จพี่ตัตวะทีนไปเนาะตัวกระหน่ําไม่เจอขอเลยเปียกว่าไม่ด้วยไปเนี่ย แซ่บีป้องทาบีขวยเนี่ยฌานลุบีเนี่ยอ่าเปดตัวอุเมเปลาอุเมปิรุณตัวด้วยอุเมอ่าณไอ้งาตีๆเนี่ยไอ้นี้ซอกอุเมอ่ากะเส้นนั้นเนี่ยจี้อ๋ออุเมโอ้ฌานนั้นเนี่ยชื่อกูมีเนี่ยเชิญพอจริงเนี่ยจ้อร้อจริงเนี่ยเปลี่ยนป้าจริงเนี่ยเนี่ยมาแล้วล่ะไอ้ตัตติเกี้ยมามีเนี่ยไอ้น่ะด้วยเนี่ยไอ้เนี่ยฌานเลยนี่กู ไอ้ดาวน์โหลดไปติ้งทาลงไม่อยากอูล่ะเนเน่พันเนี่ยกะฌานกลางโหลดสิมูลิกะเนี่ยมาดาวน์โหลดไปติ้งทาลงไม่อยากอูล่ะไอ้เด้เก้งหน่อล่ะเว้ยถ้าบอกล่ะเก้งตวยได้มาเก้งน้อยจังตวยตองเนี่ยขอเลยบ่ขอนะตะนี้อายุงัดเด้ขอไอ้อายุพั่วล่ะเว้ยเปลี่ยนตั้วจริงเนี่ยลาจริงเนี่ยซ้ายจริงเนี่ยตอกจริงเนี่ยผิดล่ะบ่ถ้าบอกล่ะแท้ล่ะ พยายามบาราเถอะพยายามบาราเปลี่ยนต้องมาเว้ยเส้นน่ะจะอย่าตอกเชิญได้เบิ้งซ้ายเองเด้อพี่อย่าตอกเชิญเด้อเปาะบ้านเด้อตั้วเชิญเด้อแท้ๆน่ะเปลี่ยนต้องมาบ่ถ้าบอกนะไอ้มันมันไหนเนาะอูชุกกุมีถ้าบอกนะนั่นแหละอย่าพี่เนาะเออเดี๋ยวแท้นี่แหละค่ะที่แท้อูแท้เด้อตัตติอายุจีดาเด้อถ้าบอกนะ แกพระองค์เนี่ยปวนนี่มั้ยสิ่งนี่จ๋าพระองค์ไม่เปลี่ยนปอมมาพอทีนี้เอมาล่ะครับแกยกเชิญนี่ไปทําไมเก๋งนี่เป็นเก๋งนี่เป็นเปลี่ยนปอมมาพอเก๋งเนี่ยมวยอะไรเปลี่ยนปอมมาพอถ้าจะยกดิจันได้มาล่ะครับแกปุถุชนเนาะครับบอกนะนั่นแหละบาดนี้เนาะกูด้วยเนี่ยด้วยตัตติเนี่ยตะอายุไปอยู่มาเนี่ยสนใจพระเจ้ามงค์เนี่ยสิ่งนี้ด้วย แต่ดีเก่งไปอมุนดาเจ้าเนี่ยยังตัวนี้จะนั่นก็ถือว่ากูมองมีจะไม่เชื่อดอกยาแต่ถ้าไม่ยิ้มไม่ยาชอบสิ่งกูยินเนี่ยเปล่าบ้านนี่ก็ยากเลยนั่นก็แบบไม่ยิ้มแม้แต่ตีบ้านมาเว้ยเขาบอกมาแล้วเออเราหนุ่มไม่จะเออหมดแต่แฟนทับโยเอาสิฉันเอาสาวชาวเดียร์มีแบบบอลเลยเว้ยสิฉันเอาสาวชาวเดียร์มีแบบโยราฮากูโยลูกแกคิดได้สิเนี่ยสาวชาวเดียร์สวย เอวีนักก็ถูกเช็ดสิ่งแดงยาคงพีเดพระบอกจ้ะนะโคลมะโอยะมาโคไม่ประตูข้ามาหรอนั่นแหละพี่นะเราชนะจริงสิ่งแดงยาตะกุเทียมเองสิ่งแดงยาตะกุเทียมชนะจากสิ่งกัดต้องได้ได้สิ่งพีนาโยราดีอินโลจินเนเองยาพระอาชีพสิ่งแดงยาพอ การลงเงินเนี่ยลงเงินก็ยากไหมลงเงินเนี่ยใช้แต่ได้แต่เงินยากไหมเราสวยไม่ใช่ยากแบบนั้นเออแท้ท่าเลยมีภาษาชาติเราเปลี่ยวเอาเท่าเท่าอยู่ไปเลยไปใช้ท่ามาคุณได้เปลี่ยวมาบ่ถ้าบอกอะไรยิ่งจีบอะไรนั่นแหละใจนะขณะอุมาปีบุเรศเรียบเรียบไปหน้าไปไหมเนาะ ในพ่อในยิ้มไปแล้วปัจจันทุกสิบไปพ่อในยิ้มไปแล้วยาเลยมาเต็มไม่ใช่เราพ่อไม่เราได้ส่งตาบาบีตัวนี้ได้ส่งตาบาบีเราเนี่ยตัวนี้เรียกว่าเนี่ยเช่นจีรามพ่อไม่เราได้ยองมาละก็ไม่รู้จะเสียวันสุดว่าเสียกองนี้ต้องทารอได้ดีการสิบปีสุดมาเลยเออตัวนี้ตัวมาแชมป์ไปเนี่ยแต่ตาตาเองไปเนี่ยแต่แกมูเนี่ยเขียนเอาไว้กัน เพชรลุนยาเนี่ยเวสาสุดที่ตัดลิตรลงไม่ใช่คนเสพยี่มาพูนอยู่มีเลยด้วยว่าองค์เสด็จถือไปว่าชนะมาเลยหรือมีเลยไปรอชนะมาเลยชนะสระสิ่งใดอย่าแต่พอแล้วเนาะการลงยังได้ยังไม่พอสัตว์สิ่งใดอย่าช่วยอาบีอาเปล่าแล้วเนาะตอนนี้ไม่จีเมลีหรือพ่อแม่หรือว่าเป็นพลังไปต้องในวันพิเศษสาวไว้ไม่แทนไว้ในช่วยลุยยาแบบนั้น แต่กูรู้สาวไว้แท้ทาราที่เจนเนาะเราอยู่ตั้งงานงานบ้างเปลี่ยนสมัยขยันเอาใช้ชนะเอาใจเด็ดดาใช้ไปวิโรด
ตัวตั้งอยู่ได้ปีติใส่ได้เนี่ยจะคอยเนาะปัญหาอยากให้ได้สุดก็จะช่วยได้คนบางงานก็ไปช่วยได้เนี่ยละพอมาเราไม่ใช่ไหนมึงแกเมียวไม่ทุเรศหรือเมื่อเนี่ยปัจจุบันเลยไปสอบไม่แท้ทาราลูกแกมีบ้านเนี่ยเราเช่นอาจจะตัดเนี่ยไปด้วยหัวใจอะไรไม่เผื่อหรือเวสุตเต็งไปเอา ปัญหาลูกแก่กูจะเล่สุดเขาเลี้ยขาดข้ามาลูกแก่กูเนี่ยวิบย์ย้อนตัวเอาไปไปเลยปีนี้มาทราบกูเนี่ยแต่แกเล่ตัวมันจะได้ไม่ยอมมาแก่ยาวที่แม่มาชี้ดอกสวยรู้ยาวแบบนั้นยาวเนี่ยเมื่อมาโดนเย่หรือแกอุตส่าห์เนี่ยเป็นเดือดอุตส่าห์หรือเป็นเดือดดูดูเลยว่ากองซ่าหรือว่าใช่ด่าหรือว่าเนาะแกฮันเลยใช่เดือดเดือดยังไงเย่หรือว่าครับ เออแต่งานถึงจะส่งแต่ยาล้อชีวิตละหรือไม่ได้ดอกยี่ไรได้ยี่ไรดีเนี่ยไม่ใช่แกผู้เผยแต่งานถึงจะสุขบ้างหรือไม่รอดแทบไปเลยแต่จะลงมาตุ่ยเนี่ยไม่กูเรียนเนี่ยอ่อนอะไรตุ่ยสวยอะไรไม่ใช่หรอกตุ่ยจีรามะไม่อะไรมันน้ำมาป่วยงะดอยอยู่งะว่าจะรู้ไหมรู้สึกว่าจะข้ามมาบอกกูสวยอะไรเสียไม่ได้ไม่น่าพอแล้วเนี่ยตุ่ยในปากกา ถ้าบ่อยนะถ้ามันไม่ชีดอ่ะมีน้ำเดือดปลาดังตัวทุกเส้นมาปองให้มาตัวเบาอ่ะอ๋อที่ได้ชีบานะเมื่อมาโดยเย่หรือเอไปนะโดยยาจ้องสอบตามมาไว้มีกรรมการดูยาทุกครั้งไปเลยเหตุใดชาติเราจะรับหัวเอชาไปนะอาม่าแกข้างนั้นเราไม่ได้ยาข้างนั้นนะไม่ได้ยาตอนนี้เราไม่เพียวชนะอันเดไม่อยากการกันเนี่ยอันเด ฉันเอาสองอันเดแค่เด็ดเดียวรูปวิโรจน์ไปได้ปีติบรรยากาศชีวิตของเธอแต่ข้ามาไม่รู้เนี่ยฉันเนี่ยเองเนี่ยเลยฉันเอาอาหารแค่อาหารพวกนี้กูดอยู่แต่ข้ามาทุ่มเสียกูมาปล่อยตุ้มมาไม่ชีดเอาเอาบ่อยนะนั่นแหละเนาะไอ้เรื่องมาพี่ปอนเนาะเราตัวใส่เด็ดเนี่ยอบยันซาละ มันเราพูดไปเนี่ยชั้นอะไรสักอาหารจ้าลูกขอแล้วลูกขอเนาะเราแลกขนาดได้กางเนี่ยแพ้ได้ขนาดหนุ่ยยาอาหารกันจ้าอมวยได้ชั้นอะไรจ้าอาหารจ้าขอเนี่ยอันเด็กยาเราพี่ยาแม่มาพี่ลูกยาแบบนั้นมาพี่ลูกเป็นอะไรเนาะพี่ลูกเป็นลูกกงไปเช่นมาเนี่ยอะไรจ้าอะไรยาบีเนาะไอ้กูตัวจะดีชีมาแต่งานป่วยน่าเด็กป่วยน่ามาติดยาอยู่น่าเลี้ยมอ่ะกูต้องมาต้องมาต้องมาจ้ายาแบบนั้น แค่ขนาดงานวัดสวดตัดว่าพาละแค่สวดเดินนาดว่าเด็กน้องเตียงน้องอารมณ์มันจะไปอาเพียงด้วยบรรดาญาติเนี่ยชาวบ้านเมื่อสีนานนะครับชาวเซ่แค่ขนาดพี่ปงเลยอะเมื่อสีอาเซ่เมื่อดีเจขนาดการละเมื่อเช้าใส่จะมาอยู่กันดี เป็นเชื่อสมาลาเปล่าตัวมาแล้วแล้วก็ยานจิมายามาเลยอาหมองได้กันเลยอุ้งเนี่ยมีมามาแล้วเสาะนาอันนั้นจะดีใจขนาดนั้นนะครับอันนั้นจะดีใจขนาดนั้น ชาอายาดาชาดีเจชิดีเจโอเรอโมยาเยชิสัพพุลาเจ้าพุลาลาตัดราปาลาตัดราเร ชื่อแม่เด็กขามาทุติยาอดีมาเด็กขามว่าเป็นญาติญาติมาเนาะทำพิมพ์ยามาเองงานเนี่ยเนี่ยไม่ยอมดูเลยเด็กแสดงได้เดียวพิยาทำไมพิยาขามางานจะหนักเบาเวรนาทีเด็กญาติเด็กขาลางานเองงานเลยได้มาเด็กอากุเด็กกุดูเวรทาร์เด็กอากุเด็กกางสองอ่ะเอาไว้จ้าแต่นี่โมหะลุกขอเด็ก
ဒါဆိုပြောရကြည့်ရင်တရားအစမှာအမှတ်ခံခဲ့တဲ့တက္ကတိတိပြုတ်သွားပြီလို့ခေါ်တယ်။ဘုရားတော်ဘုရောကြည့်ကြည့်အဖြေမှန်ရတော့ခဲ့ကျက်သူရှုပါထုတ်ပါ။ကဲညာမြအမှားပြန်ပြီးရှာကြည့်မရမလားလို့နော်အဖြေမှာငါးနဲ့ငါးနဲ့မရောစရာဘူး။အဲ့ညာဘုရားရလဲဆိုတော့ဟာတဲ့စဉ်းစားကြ။တက္ကပြောတဲ့ကတည်းကလေးပွားတော့ကငါအမြောက်ငါညီမြချင်းလို့ပုစာပြီးတဲ့ဆက်ငါပေါ်ပါမလား။အဲ့တော့ပညာရကြောင်း
ก็ไม่ใช่ไม่ใช่หรอกเนาะแต่ชาแลนเนี่ยในแบบเดชนาภาเนี่ยปะละอามะตะอาจารย์จะเจริญอยู่อำนาจเทนนาเนี่ยไม่เก่งเฉพาะอย่างเดียวชาลีเนี่ยในแบบพอบ้างล่ะแกถ้าจะเตะตัวพี่อันนั้นที่เอเมียนใครว่าพี่สวยเนาะเนี่ยกูก็เป็นไม่เจ้าเอาเนาะเป็นเจ้าเอาเนาะดูดีรอบ้างกูอัดเวชเชียนแกเดียวแท้ด้วยเลยเป็นตัดดีไม่เก่งมึงนะพอเปล่ามันเลยมึงนะแกเป็นเจ้าด้วยมาล่ะกูก็ตีนี่ไปเลยกูลองในทว่าได้เพียงเนี่ยเป็นตามมึ
babi wanik wanik menemaja pinyaro no kiro kiro na tawne kuro dadi miyaro ja pedege ma dugu jilo sai danja pedo ne abiene menyan ponya madana miliye pamya aduka pihang leji pede mana aru kili dadadi kongkan leye araha dabo de pamya bi kana zade yene nyabasi.